สาธรรมคุณ สัพพะปาปังวินาสสันตุ ยะกาลัง คุณัง สัพพะปาปังวินาสสันตุ อธิอิมัสสะมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง นะอาโร ธิ อาธิ มิจัง วะกัง อัตตา ยะกานัง กิโนมากัง ปิอากัง ปัปปะสัง ตัง อันทะคุณัง อุตตาริยัง กาลิสัง ปิตัง หิตัง เสโท เมโท สุวะสา เขโล สิงคานิกา ละสิกา มุตตัง มาทะเข มาทะลุงกัง ตวะตินสังขารัง อภุทัง ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติ สะระณัง คัจฉามิ ตติยัมปิ สังฆัง นัง คัจฉามิ อะระหัง สัมมา พุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต โฆ สังฆัง นะมามิ ปืดไปแล้วหมดแล้วบ่ ธรรมวัตรค่ำน่ะ เข้าธรรมวัตรค่ำแล้ว หน้า 18 เนี่ย หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคานะมะนะกะลัง กะโรมาเส ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธานุสสตินะยัง กะโรมาเส ตัง โข ปะนะ ภะคะวัน เอวัง กัลยาโณ กิตติสัตโธ อะภุกะโต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน โลกะวิทู อนุตตะโร ปุริสะธัมมะ มะนุสสานัง พุทโธ ภะคะวาติ พุทโธ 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 หันทะมะยัง พุทธาภิกิติง กะโรมาเส ละอันตา วะรันตา ทิคุณาภิโยโต สุทาภิญาณา กรุณา นิธัมมา กะตันโต โพเท สิโย สุจจานะตัง กะมะลัง วะ สุโร วันดามะ อาตะมะระณัง พุทโธ โย สัพพะปาณินัง สะระณัง เขมะมุตตะมัง ปะธัมมานุสสะติตานัง วันดามิ ตัง สิเรนะ หัง พุทธัสสะ หัสสะมิง โท เม สามิกิสสะโร พุทโธ ทุกขาจา คตาจา วิทัสสะจา หิตัสสะ เม ทุตถัสสะ นิยาเตมิ สะรีรัญ จีวิตา จิทัน วันดันโต หัง จาริสามิ พุทธัสเสวะ สุโพธิตัง สะระณัง อัญญัง พุทโธ เม วะรัง เอเตนะ สัจจวัจเจนะ วัตตา ยะ สาธุ สาสะเน พุทธัง เม วันทามะเนนะ ยัง ปุญญัง ปะสุตา หิทา สัพเพปิ อันตะรายัมเม ตุง ตัสสะ เจตสะ กาเยนะ วาจานะ วาเจตัสสะ วา ปุกกะมัง ปะกะตัง มะยายัง อันว่ากรรมอันใด อันผู้ข้าได้กระทำแล้วในพระพุทธเจ้า โดยปากก็ดี โดยใจ๋ก็ดี พุทโธ ปะฏิคคัณหันตุ ตัง ขอพระพุทธเจ้าจุ่งลดโต้ษ อันเป๋นไปล่วงแล้วนั้น สังวาริตุง วะ พุทเท เปื้อจักได้สังรวมระวัง เจ้าต่อไปในกาละอันอื่นนั้นแล หันตะมะยัง ธัมมานุสสะตินะยัง กะโรมาเส ติริโก อะกาลิโก เอหิปัญญิโก โอปะนะยิโก ปัจจะตัง เวทิตาโป วิญญูหิติ ธัมโม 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 หันตะมะยัง ธัมมาภิกขิติง กะโรมาเส คุณาภิโยโต สุทธาภิญาณา กรุณาธิสัมมาคตันโต โพเทสิโย สุจานะตัง กะมะลัง วะ สุโร ธัมโม กุโลกัปปะตานะ ทานะทาริ ทาริ วันดามะหัง ตะมะอะนัง วะระธัมมะเมตตา ธัมโม โย สัพพะปาณินัง สะระณัง เขมะมุตตะมะ ตุติยานุสสะติ วันดามิตัง สิเรนะ อา ธัมมัสสะ หัสสะมิง ตาโส สามิกิสสะโร ธัมโม ทุกขัสสะ คตาจา ธัมมัสสะ หัง นิยาเทมิ สะรีรัญ จีวิตัญ จิทัน วันตันโต โตหัง จาริสามิ ธัมมัสเสวะ สุธัมมาตัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ วัตตายัง ทุสสาสะเน ธัมมัง เม วันทามะเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพ ตารายัมเม มะเหตุง ตัสสะ เจตัสสะ กาเย ตัสสะวะ ธัมเม ปุคคมัง ปะกะตัง ได้กระตำแล้วในพระสัทธรรมเจ้า โดยต๋นก็ดี โดยใจ๋ก็ดี ธัมโม ปะฏิคคัณหันตุ อาจายันตัง ขอพระสัทธรรมจุ่งลดโต้ษ อันเป๋นไปล่วงแล้วนั้น กาลันตะเร สังวาริตุง วะ ธัมเม เปื้อจักได้สังรวม ในพระสัทธรรมเจ้าต่อไปในกาละอันอื่นนั้นแล หันตะมะยัง สังฆานุสตินะยัง กะโรมาเส สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน โข ยะติตัง จัตตาริ ปุริสายุกานิ อัฏฐะ หุนายโย ปาหุนายโย ทักขิณายโย อัญชลิกะระณิโย อนุตตรัง ปุญญังเขตตัง โลกัสสันติ สังโฆ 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 หันตะมะยัง สังฆาภิกขิติง กะโรมาเส สะธัมมาโส สุปะฏิปะติ คุณาภิโยโต โย ทัพพิโท อริยะบุคคล สังฆะเสฏโฐ สีลาธิธัมมะปะวะระ สะยะกายะจิตโต วันตะมะหัง ตะมะริญาณะกะนัง สุสุธัง สังโฆ สะระณัง เขมะมุตตะมัง ตะติยานุสสติ วันทามิตัง สีเลนะ หัง สังฆัสสะ ตาโส วะ สังโฆ เม สา ไมกิสสะโร สังโฆ ทุกขะจะ ฆาตาจะ วิทัตตา หิตัสสะ เม สังฆัสสะ หัง นิยาเตมิ สะริรัญ จีวิตัญ จิตัง วันทัน หัง จาริสามิ สังฆัสโส วะ สุปันนะตัง นัตถิเม สะระณัง อัญญัง สังโฆ เม นะ สัจจวัจเจนะ วัตตายัง สาธุ สาสะเน สังฆัง เม มะเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพ ตุง ตัสสะ เจตสะ กาเยนะ วาจานะ วา เจตัสสะ วา ปุกกะมัง ปะกะตัง มะยายัง อันว่ากรรมอันใด อันผู้ข้าได้กระทำแล้วในพระสังฆเจ้า โดยต๋นก็ดี โดยใจ๋ก็ดี สังโฆ ปะฏิคคัณหันตุ จุ่งลดโต้ษอันเป๋นไปล่วงแล้วนั้น กาลันตะเร สังวาริตุง วะ สังเข เปื้อจักได้สังรวม ในพระสังฆเจ้าต่อไปในกาละอันอื่นนั้นแล นั่นเอา ปู่ต๋าต๋ายาย ผมลือเนาะ แต่ก่อนมาเป๋นป้อนักฟัง ป้อนักพูด ป้อนักเงินอย่างนี้ ป้ออาจ๋ารย์นะ ก็มอบขึ้นมา ขึ้นมา ป้อครูของป้อหลวงนี่ก็ป้อนักฟังนะ คือกั๋นมา เดี๋ยวป้อนักฟังเสียชีวิตไป ก็มาฮ้องป้อเนี่ย ไปเป๋นเก๊าเป๋นก๊ก ก็เลยจ๋ำเป๋น น่ะ กำเดียวก็จะไหว้ เนี่ย กำไหว้นี่ก็เรื่องของร่างก๋ายเนี่ย ตั๋วของเฮาเนี่ย ตี้จะไหว้ต่อไปนี่นะ เป๋นสังขารของเฮา อาจจะละ เดี๋ยวจะไหว้อาจจะสักบทสองบทนึงเนาะ นี่ไหว้พระสูตรแปด ฮัลโหล หนึ่ง สอง เขาจะได้พระสูตรแปดได้ไหว้ต่อไป มา ใช้น้ำกำเดียวกั๋น ไหว้เนี่ยก็ แผ่เมตต๋า อันนี้แม่สอน บ่าเดี่ยวนี้จะแผ่เมตต๋าทำวัตรค่ำหื้อแล้ว ก็ขอวิญญาณของอีแม่สอนเนี่ย เอามาคุเข่านั่งแผ่เมตต๋าตวยกั๋นเน่อ วิญญาณจะหนอยู่ยังบนหนอากาศจะใดก็ดี มาคุเข่านั่งไหว้ตวยต้านพระคุณเจ้า เปิ้นก็ได้นั่งไหว้ตวยนี่ ฉะนั้นก็ขอวิญญาณของแม่สอนเนี่ย ลงมาอยู่ตวยกั๋นนี้ คนเฒ่าคนแก่ตี้นอนวัดอยู่ อู้กั๋นอะหยังกั๋น แต่ก่อน เดี๋ยวนี้แม่สอนได้ลาจากออกจากหมู่คนเฒ่าคนแก่ไป ก็ขอไปอยู่สวรรค์จั๊นฟ้า คือปันได้เกิดมาเป๋นมนุษย์เฮาแถมเน่อ แม่สอนเน่อ เป๋นเตวดา เป๋นนะ เดี๋ยวนี้เป๋นเตวดา คือไปอยู่ผาสาทยอดเชาะยอดช่องอยู่บนฟ้า จั๊นฟ้าสวรรค์เน่อ แม่สอนเน่อ เนาะ เขาจะได้ไหว้พระสูตรแปดอือเนาะ นะโมพุทธายะ สุวิอาติมะสัง อังคูแปด ได้พระสูตรเจ้าแปดกำปี คือสูตรตันตะละหุ สูตรสุสีมะ สูตรทิฆานิกาย มัชฌิมะนิกาย สังยุตตะละนิกาย อังคุตะละนิกาย รวมกั๋นแปด จ จ๋ายออกไปได้ 20,000 ขัน ป๋า ป๋า มาจุ ป๋า ฮาตั๋วนี้ได้พระวินัยเจ้าห้ากำปี๋ ป๋าราชิกกัณฑะ ป๋าเจ็ดตี๋ วักจุลา วักปริวาร รวมกั๋นห้า จ๋ายเข้ามาได้ 20,000 ขัน สังวิทาปุกกายะ ปะเจ็ดตั๋วนี้ อภิธรรมาเจ้าเจ็ดกำปี๋ นี้เป๋นต๋า วิภังคะเป๋นหู คาถาเป๋นดัง บุคคละปัญญัตติเป๋น และลิ้น คาถาวัตถุเป๋นตั๋ว กะเป๋นจิตใจ๋ มหาประธานรักษา ดินลมไฟไว้ บ่หื้อดับหื้อวอดได้ 40,000 สามวรรค 20 กำปี๋นี้ได้ 80,000 ขัน พระสูตร พระอภิธรรมา ปรมัตถธรรมเจ้าสาม บ่จักไปมาได้ ข้าก็เตี้ยงจักต๋ายไปบัดเดี๋ยวนี้แล สาระธัมโมหิ เฮามีความเฒ่าแก่เป๋นธรรมดา สาระอนาติโต เฮาบ่ล่วงป๊นความแก่ไปได้ พยาธิธัมโมหิ เฮามีความเจ็บไข้เป๋นธรรมดา พยาธิอนาติโต เจ็บไข้ไปได้ มรณะธัมโมหิ มรณะอนาติโต เฮาบ่ล่วงป๊นความต๋ายไปได้ สัพเพ ปิเยหิ มนาเปหิ นานาภะโว วินาภะโว เฮาตังหลายจักละเว้นเป๋นไปต่างๆ คือว่าจักได้พลัดพรากจากอันฮักอันจ๋ำเริญใจ๋ตังหลายตังมวลแล กัมมะสะโกมหิ กัมมะตายาโต เฮามีกรรมหากสืบเจื้อ กัมมะโยนิ เฮามีกรรมหากเป๋นก๋ำเนิด กัมมะพันธุ เฮามีกรรมหากเป๋นเผ่าพันธุ์ปี้น้อง กัมมะปะฏิสาราโน เฮามีกรรมหากเป๋นตี้เปิ้งตี้อาศัย ยังกัมมัง กะริสสามิ เฮาตังหลายจักได้กระตำกรรมอันใดไว้ กะละยานังวา อันเป๋นบุญก็ดี ปาปะกังวา หรืออันเป๋นบาป ตัสสะยะโย ภะวิสสามิ เฮาตังหลายจักได้สืบเจื้อกาละของกรรมแห่งต๋น เอวัง หิ อภิระหัง ปัจจเวกขิตาปัง เฮาตังหลายเปิงพิจารณาดังนี้ จุวันจุวันแล นามารูปัง เถนา ฮู้แตก ฮู้มาง ฮู้ดับ ฮู้เกิด นิพพานัง อันว่าพระนิพพานเจ้า นิจจัง เป๋นอันบ่ได้ยังวัฏฏะ โดยมีแต๊แล นามารูปา อันว่ารูปและนาม คือว่าต๋น ทุกขัง ก็เป๋นทุกขยะเถนา เป๋นตี้เกิดแห่งพยะตังหลายตังมวล นิพพานัง อันว่าพระนิพพานเจ้า สุขัง ก็เป๋นสุขอันยิ่งวัฏฏะ โดยมีแต๊แล นามารูปัง คือว่าต๋นและใจ๋อันนี้ อนัตตา บ่ใจ้ต๋น อสาระกัตเถนา หาเหตุหาแก่นหาสารบ่ได้ นิพพานัง อันว่าพระนิพพานเจ้า สารัง เป๋นแก่นเป๋นสาร มั่นเตี้ยงยิ่งนักวัฏฏะ โดยมีแต๊แล เอาแปลนะ สันธิกำเนาะ นัตถิขันธาสมาทุกขา จักเสมอโดยขันธะตังห้านั้นก็หาบ่ได้แล นัตถิขันติปะระมังสุขัง สุขตังหลายฝูงใด จักเสมอโดยความระงับกิเลส คือพระนิพพานเจ้านั้นก็หาบ่ได้แล สีลังยาวะกะลา สาธุ ศีลเป๋นของดีวิเศษ กระตำประโยชนะหื้อสำเร็จ ตราบต่อเต้า จ๋นเฒ่าแก่ชราลง สัทธา สาธุ ปฏิทิตา ความเป๋นตี้ตั้งหื้อสำเร็จ ประโยชนะอันดี ปัญญาละละนัง ละตะนัง ปัญญาความฮู้แจ้งทั่วไปนั้น เป๋นเครื่องจำระใจ๋อันวิเศษ ปุญญังโจเลหิ ทุระหัง บุญกุศลา เป๋นเครื่องจำระใจ๋ โจรตังหลาย จักลักปาไปบ่ได้ อัตตาหิ อัตตโน นาโถ คือต๋น ย่อมเป๋นตี้เปิ้งแก่ต๋น โกหิ นาโถ วโรสิยา บ่มีใผผู้ใดจักมาเป๋น ทางดับทุกข์ได้ อัตตา นาวสุตันเตนะ คือต๋นทรมานต๋นดีแล้ว ย่อมเป๋นตี้เปิ้งแก่ต๋น นาถัง นะระปะติลุละปัง เฮาตังหลาย จักกระตำตนเป๋นตี้เปิงได้โดยยากนัก อัปปะมะโท อะมะตังปะทัง ความบ่มัวเมา คือมีสติ ย่อมเป๋นแห่งความบ่ฮู้ต๋าย คือพระนิพพานเจ้านั้นแล ปะมะโท มะจุโนปะทัง ความมัวเมา คือความหลงหลง ย่อมเป๋นแห่งความต๋ายฉิบหาย อัปปะมัตตา เป๋นผู้บ่ประมาท แม่นว่าต๋ายแล้ว ก็เหมือนมีจีวิตอยู่ เยปะมัตตา ยัตถะมัตตา คนฝูงใดประมาท แม่นว่ามีจีวิตอยู่ ก็เหมือนดังต๋ายแล้วนั้นแล เอาละเนาะ สัพเพสัตตา สัตว์ตังหลายตังมวล เป๋นผู้บ่มีเวรเต๊อะ อัพยาปชาโหนตุ เป๋นผู้บ่เบียดเบียนกั๋นเต๊อะ อะนีฆาโหนตุ เป๋นผู้บ่มีตุ๊กข์ก๋ายตุ๊กข์ใจ๋เต๊อะ สุขีอัตตานัง ปะริหารันตุ เป๋นผู้มีสุขฮักษาต๋นเต๊อะ สัพเพสัตตา สัตว์ตังหลายตังมวล ตุ๊กขา ปะมุญจันตุ จุ่งป๊นจากตุ๊กข์เต๊อะ สัพเพสัตตา สัตว์ตังหลายตังมวล มารัตถะสัมปะติโต วิคัสสันตุ อย่าได้ปราศจากสมบัติอันต๋นได้แล้วนั้นเต๊อะ วันตามิ ภันเต สัพพัง อะระทัง ขะมะถะ เม ภันเต มะยะกะตัง ปุญญัง สามินา อนุโมทิตะปัง สามินากะตัง ปุญญัง มะหัง ตาละพัง สาธุ สาธุ อนุโมทามิ อ้อ จบแล้วเน่อ แม่สอนเน่อ วิญญาณของแม่สอนจะได้ขึ้นสวรรค์จั๊นฟ้า วันตี้ 14 หนึ่ง สอง หนึ่ง สอง สอง ทดสอบ หนึ่ง สอง สาม ทดสอบ ทดสอบ หนึ่ง สอง สาม สี่ ขอกราบถวายความเคารพมาแด่พระอาจารย์พระครูธีระสุตตพจน์ ดร. ด็อกเตอร์ เจ้าอาวาสวัดผาราด อำเภอเมือง จังหวัดเจียงใหม่ ขอถวายความเคารพอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ซึ่งเป๋นลูกของผู้ไวยชนม์ในวันนี้นะครับ รอแหมสักกำนะครับเนาะ พอดีพระอาจารย์ยังบ่มาเตื้อเนาะ ครับ พอดีมีงานขาวดำสองตี้ด้วยกั๋นเนาะนะครับ ในค่ำคืนนี้ได้รับความเมตตาจากท่านพระอาจารย์พระครูธีระสุตตพจน์ เจ้าอาวาสวัดผาราด อำเภอเมือง จังหวัดเจียงใหม่นะ ประวัติโดยคร่าวๆ ในฝ่ายปกครองนะ ต้านเป๋นเจ้าคณะตำบลสุเทพ เขต 1 อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ และฝ่ายก๋านศึกษาในปัจจุบันของต้าน ต้านดำรงตำแหน่งเป๋นผู้ช่วยอธิการบดีฝ่ายบริหารมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่ วัดสวนดอก อำเภอเมือง จังหวัดเจียงใหม่นะครับ ซึ่งเป๋นมหาวิทยาลัยสงฆ์ เป๋นสถาบันสงฆ์นะ ตี้เป๋นตี้รองรับพระสงฆ์ ในนามเจ้าภาพก็ขอขอบพระคุณท่านพระอาจารย์พระครูธีระสุตตพจน์นะ ซึ่งได้เมตตามาเป๋นองค์เตสนาในค่ำคืนนี้นะครับ ก็ขอขอบพระคุณเป๋นอย่างสูงยิ่งนะครับ ซึ่งเดี๋ยวสักกำเฮาจะได้ฟังน้ำฟังธรรมพร้อมเพรียงกั๋นนะฮะ เพราะว่าบัดนี้ก็ 2 ทุ่มป๋ายละนะ เพราะว่าต้านก็ได้เดินทางมาตั้งเมินละนะครับ เพราะว่าต้านอยู่ไก๋เนาะ อยู่ตางเจียงใหม่ ก็ขอนำเรียนผู้มาร่วมงานบำเพ็ญกุศลศพของคุณแม่ในวันนี้โตยนะครับ เดี๋ยวรอความพร้อมตางด้านเจ้าภาพนะ หากว่าเจ้าภาพพร้อม เฮาจะได้เริ่มกิจกรรมประกอบศาสนพิธีในโอกาสต่อไปนะครับ สอง โหล หนึ่ง สอง โหล หนึ่ง สอง ขอเร่งไมค์สีเหลืองกำเน่อ ขอเร่งไมค์เสียงองค์เตสน์กำครับ โหล หนึ่ง สอง โหล หนึ่ง สอง ทดสอบ หนึ่ง ทดสอบ หนึ่ง สอง สาม สี่ ต่อไปไหว้พระพร้อมกั๋นนะครับ กราบหนึ่ง กราบสอง กราบสาม อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สมาทานศีลพร้อมกั๋นเนาะ สาธุ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 อธิปติสัมปติกา อัญชลี อันทิวรัง อัญญาจันทา สันติตา สัตตปราชคาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะ อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจะโยติ ณ โอกาสบัดนี้อาตมาภาพ จะขอยกเอาสาระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาชี้แจงหื้อกับญาติโยมท่านสาธุชนตังหลาย ปอเป๋นเครื่องประดับสติปัญญา เพิ่มพูนกุศลบุญญาราศี ในส่วนทักขิณานุปาทานกิจ ซึ่งในค่ำคืนนี้ตังคณะศรัทธาเจ้าภาพ ในนามของลูกๆ หลานๆ ของแม่อุ๊ยซอน หรือว่าแม่คำปัน สิทธิวงศ์ ได้พร้อมอกพร้อมใจ๋กั๋น โดยก๋านนำของท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ หรือว่าตุ๊ปี้เลศเนาะ ตี้ได้เป๋นลูกเป๋นหลาน เป๋นตุ๊ลูก พร้อมกับโยมปี้ธนพร ธนพิชยะ โยมสิทธิชัย สิทธิวงศ์ ได้พร้อมกับป้อออกแม่ออกศรัทธา นักศีลนักบุญทุกๆ ท่าน มาร่วมกั๋นเป๋นเจ้าภาพในก๋านแสดงพระธรรมเตสนา เพื่อตี้จะน้อมนำเอาบุญกุศลตี้เกิดขึ้นจากก๋านฟังเตสน์ แล้วก็ตี้เกิดขึ้นจากป้อแม่ปี้น้องศรัทธาคนเฒ่าคนแก่ ได้มาสูตรมนต์ทำวัตรเย็นสูตรกรรมฐาน เอาเป๋นกัลปนาผลไปเถิงดวงวิญญาณของแม่คำปัน สิทธิวงศ์ ผู้ตี้ได้ละสังขารจากเฮาท่านตังหลายไปด้วยวัย 82 ปี๋ อาตมาภาพก็จะประคับประคองแสดงพระธรรมเตสนากัณฑ์นี้ หื้อเป๋นประโยชน์โสตถิผลกับญาติโยมท่านสาธุชนตังหลาย จ๋นกว่าจะจบลงด้วยเวลา ญาติโยมฟังพระธรรมเตสนานั่งต๋ามสบาย บ่ต้องพนมมือเน่อ เป๋นครั้งแรกตี้มาเตสน์ตี้บ้านปงใต้ เดินทางจากเจียงใหม่มา เปิ้นบอกว่าฝนจะตก อาตมาภาพก็เลยออกมาเจ๊าหน่อย ออกเจียงใหม่มา 3 โมงเกิ่ง มาแผ่วลำปาง 4 โมงป๋าย ไปไหว้ปงยางคก แล้วก็ไปไหว้พระธาตุลำปางหลวง บ่ตันสักกำ อี่แม่ 5 โมงเปิ้นเลิกกิจก๋านละ พระธาตุลำปางหลวงเปิ้นปิดประตู๋ 5 โมง เข้าบ่ได้ ก็เตียวผ่อตังไหว้ตังนอก แล้วก็เข้ามาตี้บ้านปงใต้เฮา ก็มาเถิงตี้นี่ตั้งแต่ 6 โมงป๋ายหน่อย ได้มาทำวัตรเย็นกับป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ ก็นึกว่าทำวัตรแล้วจะลวดเตสน์นะ ป้อหนานว่า อันนิมนต์ท่านนั่งพักไปก่อนเน่อ ว่านะ ยะใด มันมีลายปุ้นแหมสม เดี๋ยวจะไปตำปุ้นก่อน ตำปุ้นเปิ้นจะเอาศพ เปิ้นจะตานโลง แล้วก็อยู่ ถามว่ารอเมินก่อ ประมาณชั่วโมง นิมนต์หลับก็ได้ บ่ว่า ถ้าว่านอนหลับรอก็ได้เน่อ ก็เดี๋ยวจะปิ๊กมา ญาติโยมตังหลาย เฮาก็ถามว่าตำปูนเป๋นใผ อู้กับแม่อุ๊ยตะกี้เปิ้นบอกว่าตำปูนก็เป๋นอันเดียวกั๋น เป๋นละอ่อนหนุ่ม อายุ 28 แม่ซอน 82 โยม มันปิ้นกั๋นพอดีก่อย 28 82 แอบๆ น่าลุ้น น่าลุ้น ถ้ามันบ่ออกไปโต้ษอาตมาเน่อ ไปโต้ษตุ๊ปี้เล็ดปู้นนะ จังหวะมันได้กั๋น อันนั้นหลาน อันนี้อุ๊ยเนาะ จากไปด้วย คนนึ่งจากไปด้วยโรคชรา แหมคนนึ่งก็จากไปด้วยโรคภัยไข้เจ็บ อายุใก้กั๋น อันนึ่ง 82 แล้วก็อันนึ่ง 28 28 82 อยู่คนหลายนี่บ่ดายเนี่ยเนาะ หลายบ้านนี่น้อยเดียวบ่ดาย ซ้ำ พ.ศ. เกิดของแม่ซอน 2483 อันนี้ก็ไปลุ้นเอาคนเดียว ญาติโยมตังหลาย ก๋านเป๋นก๋านต๋ายเป๋นเรื่องปกติธรรมดา ซึ่งแม่ซอนนั้นเป๋นคนเฒ่าคนแก่ อาตมาภาพได้ฮู้จักมักคุ้นกับลูกของแม่อุ๊ย ก็คือต้านตุ๊ปี้เล็ด หรือว่าต้านพระครูสมุห์วิสุวัฒน์ เปิ้นจัดรายก๋านวิทยุอยู่ตี้เจียงใหม่ วัดฝายหิน ตุ๊เจ้าตังหลายตี้ได้จัดรายก๋านวิทยุก็มีความคุ้นเคยกั๋น อาตมาภาพได้ฮับนิมนต์ว่ามาเตสน์งานของอี่แม่กำ เถิงแม้ไก๋ก็ต้องมาอี่แม่ เพราะว่าเกยกั๋น ฮู้จักกั๋น มักคุ้นกั๋น มีก๋านมีงานได้เปิ้งกั๋น อันคนฮักกั๋นนี่เปิ้นว่า เวลาจะถามว่าคนฮักกั๋นนั้นผ่อตี้ไหน เปิ้นว่า นึ่ง มีงานได้ไปจ้วย สอง ยามเจ็บยามป่วยได้ไปเยื่อไปเยี่ยม ไปฮักษา อี่บ่ ยามโม้ยมรณาได้ไปทำบุญอุทิศหื้อ อันนี้คือคนฮักกั๋น นั้นแม่อุ๊ยซอนนี่ยามตี้ยังอยู่หมู่เฮาตังหลายมีก๋านมีงานก็ไปจ้วยกั๋น แม่ซอนนี่เป๋นคนเฒ่าคนแก่ไปวัดไปวากู้ศีลกู้ศีลนะ ไปนอนวัดนอนวา ยกเว้นช่วงโควิดเนาะ บ่ได้ไปนอน อันนั้นคนเฒ่าคนแก่ตี้ได้จ้วยก๋านจ้วยงานกั๋นก็ เมื่อแม่ซอนจากไปก็ได้มาทำวัตรเย็น ซึ่งคนเฒ่าคนแก่ตั้งใจ๋ว่า ถ้าใผเป๋นใผไป เฮาจะมาทำวัตรสวดมนต์ เปื้อเอาเสียงทำวัตรสวดมนต์นั้นเป๋นเสียงมนต์ น้อมส่งดวงวิญญาณของหมู่เดียวกั๋นตี้จากไป วันนี้เปิ้นก็ได้มาสูตรกรรมฐาน มาทำวัตรเย็นด้วยกั๋น อันนี้ได้จ้วยกั๋นเนาะ มีงานมาจ้วย ยามเจ็บยามป่วยมาเยื่อมาเยี่ยมผ่อกอย ยามโม้ยจากไปก็มาจ้วยกั๋นบำเพ็ญบุญอุทิศกุศลไปหื้อ อันนี้คนฮักกั๋น ฉะนั้นสิ่งตี้ญาติโยมต้านสาธุชนตังหลายทำหื้อกับแม่ซอน คือสิ่งตี้เปิ้นบอกว่าคนฮักกั๋นมีความปรารถนาดีต่อกั๋น และถ้าถามว่าแม่ซอน หรือว่าแม่คำปัน เป๋นหยังจากไป อาตมาภาพเวลาไปเตสน์ บ่ว่าจะเป๋นงานตุ๊เจ้างานคนบ้านอี่แม่ ถ้าคนตี้จากไปอายุล้ำ 80 นะ จะขึ้นเหมือนกั๋นกู้ตี้ ขึ้นภาษิตว่า สุโข ปุญญัสสะ อุจจโย แปลว่าก๋านสั่งสมบุญนำสุขมาหื้อ ถามว่าบุญหยัง งานศพ บุญของแม่ซอนตี้มีอายุ 80 ครูบาอ้ายตี้วัดศรีคำจุมปูสารภี เปิ้นว่าใผตี้มีป้อแม่ ป้ออุ๊ยแม่อุ๊ย ปู่ย่าต๋ายาย อายุได้ 80 หื้อลูกหลานดีใจ๋ว่า คนในตระกูลเฮามีบุญ ถามว่ามีบุญหยัง มีบุญตี้เปิ้นอายุเต้าพระพุทธเจ้า พระพุทธเจ้าของเฮาบำเพ็ญบารมี 4 อสงไขยแสนมหากัป อยู่กับหมู่เฮาได้ 80 ปี๋ อี่แม่ ก็ปรินิพพาน พระเจ้าอายุ 80 นั้นเปิ้นก็เลยว่าใผอายุ 80 นี่ถือว่าบุญเสี้ยงหยั่งแล้วนะ บุญนักละ ล้ำ 80 ไปจะได้กี่วันกี่เดือนกี่ปี๋ เป๋นกำไพนะ นั้นแม่ซอน 82 ได้กำไพมา 2 ปี๋โยม ดังนั้น 82 น่าสน 82 หน้าสด เลขมันงามด่ะ 8228 อันสิ่งตี้ทำหื้อแม่ซอนจากไปมีอย่างเดียวโยม โรคชรา โรคชรา โรคคนเฒ่า บ่ได้ไปถามตี้ไหนละ ถ้าเฮาไปถามหมอตี้โฮงยาน่ะ เปิ้นก็จะว่าเฮาเป๋นโรค เป๋นโรคเกาต์ เบาหวาน ความดัน ติดเจื้อ ถ้าไปนอน ไปโฮงยาน่ะ อีแม่ หมอเปิ้นว่าเฮาเป๋นโรคอันน่ะ ยิ่งอายุนัก อีแม่ แม่เขียว อายุนักนี่นะ เหมือนเอา ถ้าไปโฮงยานี่นะ มันตึงเป๋นสะปะ โยม เป๋นเกาต์ เบาหวาน ความดัน อีแม่เปียใส่กำเดียว จักขว้างเนี่ยแน่กะ ถามว่าขว้างอะหยัง เพราะใส่บ่ได้ เหม็นตด มันว่า หาว่าใส่แมสแล้วเหม็นวะ อันจะเป๋นลมนี่บ่ใจ้เพราะแมสนะ เป๋นลมเพราะถูกเกา อันโยมตังหลาย หมอตี้โฮงยาบอกว่าเป๋นโรค แต่ถ้าไปถามหมอดูจะบอกว่า โอ้ อายุของแม่เปิ้นเถิงเก๋ณฑ์ อายุเปิ้นเสี้ยง เอาวันเดือนปี๋เกิดมาผ่อละ โอ้ อายุจ๋นเน่อ น่ะ อันนี้ถ้าหมอดูจะว่าอั้น อีแม่ น่ะ 3179 อีแม่ต้องระวัง แต่ถ้าไปถามหมอผีว่าผีเยียะหื้อเมาะ ถามว่าผีตี้ไหน ผีปู่ย่า น่ะ ผีมดเยียะหื้อ ผีเม็งเยียะหื้อ ผีตี้หนตางเยียะหื้อ ผีน้ำห้วยเยียะหื้อ น่ะ ถ้าถามหมอผี ผีเยียะหื้อ แต่ถ้าไปถามนักปราชญ์ท่านผู้รู้ เปิ้นจะบอกว่า บ่มีใผเยียะหื้อแม่ซอนจากไป อีแม่ คนตี้เยียะหื้อแม่ซอนจากไปมีคนเดียว ใผ กรรม เปิ้นเสี้ยงเวรเสี้ยงกรรม เปิ้นก็จากหมู่เฮาไป อันนั้นในโครงโลกกนิษฐ์ เปิ้นจึงบอกว่า หมอแพทย์ทายว่าไข้ลมคลุม อาชีพเปิ้น แม่มดว่าผีกุมโทษให้ โหรว่าเคราะห์แรงรุมโทษให้ แม่มดว่าผีกุมทำโทษ ปราชญ์ว่ากรรมเองไซร้ก่อสร้างมาเองนะ ดังนั้นสิ่งตี้ทำหื้อเฮาท่านตังหลายอยู่และเป๋นไปนั้น บ่มีหยังญาติโยมนอกจากเวรกรรมตี้เฮาได้ทำ ถามว่าแล้วเฮาใผเป๋นเจ้ากรรมนายเวร คนตี้เป๋น คนตี้เป๋นเจ้ากรรมนายเวรเฮาก็คือตั๋วเฮานั่นเอง ตี้เฮาได้ก่อกรรมเอาไว้ ดังนั้นญาติโยมท่านสาธุชนตังหลาย คนเฮาเถิงเวลาก็จากไป นะ บ่เถิงเวลาก็บ่ไป อีแม่ นะ บ่เถิงเวลาก็บ่ไป อันเปิ้นก็เลยบอกว่า ถ้ามันเถิงตี้นอนอยู่บ้านบ่ดายก็ไป แต่ถ้ามันบ่เถิงตี้ อีบ่ ขนาดรถจนยังบ่เป๋นหยัง นะ รถจนยังบ่เป๋นหยังนะ นะ เพราะฉะนั้นตกหลุมตกโม่งบ่เป๋นหยังสักอย่างอะ แต่เพราะว่ามันบ่เถิงตี้ แต่ถ้าคนเถิงตี้นอนอยู่บ่ดายก็ไป กิ๋นน้ำก็ไป กิ๋นข้าวก็ไป อันเปิ้นก็เลยว่า ไม่ถึงคราวตายก็ไม่วายชีวาวาส ใครพิฆาตเข่นฆ่าไม่อาสัน นะ ถึงคราวตายก็ต้องวายชีวาวัน ไม่มีใครทำมันก็ไปเอง นะ อันนี้คนเฒ่าเปิ้นไปงานปู๊นมาแล้วโยม ป้อหนานไปงาน 28 ปิ๊กมาแล้ว นะ ตังปู๊น 28 เนาะป้อหนานเนาะ ตังเพ 82 ฮะ ตี้ไหนก่อ 79 เมาะ ดังนั้น ญาติโยมตังหลาย อันนี้คนเฮาอยู่ด้วยกั๋นเนี่ย สิ่งตี้เฮาท่านตังหลาย เมื่อเฮาฮู้ว่าจีวิตคนเฮาเกิดมาแล้วก็จากไป เนี่ย เฮาฮู้หมด ตะกี้ป้อหนานปาทำวัตรสูตรกรรมฐาน เปิ้นว่าจีวิตเป๋นอนิจจัง จีวิตเป๋นตุ๊กขัง จีวิตเป๋นอนัตตา เมื่อจีวิตเฮาเป๋นอย่างนี้ เฮาเยียะใดโยม พระสัมมาสัมพุทธเจ้าพระองค์ได้ทรงตรัสว่า จีวิตนี้หื้ออยู่ได้ด้วยบุญ อีแม่ เอาบุญเป๋นตี้ตั้ง ถามว่าบุญคือหยัง บุญนั้นมีสามอัน จะวัดว่าใผเป๋นคนมีบุญวัดสามอย่าง วัดหยังพ่อง นึ่ง นึ่ง เปิ้นว่า ทานะไมยบุญสำเร็จด้วยการให้ทาน สอง ศีลไมยบุญสำเร็จด้วยการฮักษาศีล อีป้อ สาม ภาวนาไมยบุญสำเร็จด้วยการภาวนา ตานะมัยนี่คือหยัง ก๋านอยู่ร่วมกั๋น ก๋านมีน้ำอกน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่กั๋น เพราะฉะนั้นเปิ้นว่า มีของกิ๋นลำปั๋นกั๋นกิ๋นคนน้อย กิ๋นคนเดียวจ้างแก๊น นี่คนมีบุญนี่บ่ มีของลำๆ ปั๋นกั๋นเนาะ อย่างเฮาฮู้ว่าแม่ซอน ถ้าจะมักบ่ฟักแก้วนี่เนาะ ลำปางฮ้องหยังแม่ ฟักแก้วนะกะ เนี่ย ส่งบ่ฟักแก้วโยม ส่งบ่เขือ ส่งหอมแดง ส่งผักกาดขาวไปหื้ออี่แม่เนาะ หื้อแม่ซอน ส่งน้ำมันไปหื้อตวยนะ ขาดเต๋าไฟกับหม้อขางอี่แม่ ไว้นะ วันพูกมาหื้อตานไปหื้อตวยเน่อ เดี๋ยวแม่ซอนจะว่า บ่ฮู้จะเยียะกิ๋นอย่างใดบ่าเดี่ยวเนี่ยเนาะ มีก้ากะหล่ำ อันนั้นเปิ้นว่า เฮามีน้ำใจ๋หื้อกั๋นด้วยก๋านหื้อตาน บ่ใจ้เอาเงินเอาทองไปหื้อตุ๊เจ้าตี้เดียวนะแม่นะ อันนั้นก๋านมีน้ำอกน้ำใจ๋หื้อกั๋นเนี่ย ตุ๊เจ้าเป๋นตี้นึ่ง วัดวาอารามเป๋นตี้นึ่งบ่ดาย ถามว่าเพราะหยังเฮาหื้อตี้วัด เพราะเฮาเจื้อว่าตี้หั้นเป๋นหน้าบุญของเฮา เนี่ย อาตมาภาพเกยนั่งอู้กับครูบาอาจ๋ารย์ นั่งอู้กับตุ๊เจ้าเหมือนกั๋น ในบทนั้นเปิ้นว่า ตุ๊เจ้ามีบทสุดท้ายอี่บ่ อนุตตรังปุญญเขตตังโลกัสสะ พระเป๋นเนื้อนาบุญของโลก อี่แม่ เฮาสวดอี้เนาะ อนุตตรังปุญญเขตตังโลกัสสาติ นี่นะ ตุ๊เจ้าเป๋นเนื้อนาบุญ ถามว่าตี้ไหนเป๋นนาโยม อาตมาภาพมาพิจารณานะว่า เออ แต๊ตี้จริงเนื้อนาบุญของอี่ป้ออี่แม่ คือข่วงแก้วตังสาม วัดปงใต้ตี้เฮาอยู่เนี่ย อันนั้นนาเฮา แล้วตุ๊เจ้าเป๋นใผอี่แม่ ตุ๊เจ้าคือคนเฝ้านา ตี้เฮาเจื้อว่า จาวนาคนนี้ฝีมือดี อี่บ่ เฮาเลยเอาปุ๋ยไปหื้อ เอาข้าวเปลือกไปหื้อ ตุ๊เจ้าเป๋นคนหว่าน เป๋นคนดูแล ปลูกออกมาแล้วเป๋นหยัง อี่บ่ ปลูกแล้วเป๋นวิหาร ปลูกแล้วเป๋นศาลา ปลูกแล้วเป๋นพระธาตุ ในวัดนั้นพระธาตุเป๋นของใผ อี่บ่ เป๋นของศรัทธาปงใต้นี่หมด เฮาฮ้ายเฮาฮอมกั๋น เอามาหื้อตุ๊เจ้าคนบาท 10 บาท 20 บาท 100 บาท 1,000 บาท อี่แม่ ตุ๊เจ้าก็มีหน้าตี้กับป้อหนาน มีหน้าตี้กับป้อแก่วัด เอาสตางค์ป้อแม่ปี้น้องศรัทธาเหมือนข้าวกับปุ๋ย เอาไปรวมกั๋น ปลูกไว้ในข่วงแก้ว อี่แม่ ก๋ายเป๋นพระธาตุ เงินเฮาก๋ายเป๋นพระธาตุ เงินเฮาก๋ายเป๋นวิหาร ตุ๊เจ้ามีหน้าตี้ดูแลตี้นา นาเลยเป๋น ตุ๊เจ้าคือคนเฝ้านาบุญของญาติโยมนะ เพราะฉะนั้น อนุตตรังปุญญเขตตัง นาบุญเฮามีปู๊นนะ ปู๊น เพราะเฮาหื้อตุ๊เจ้าเป๋นคนทำ นั้นทานะมัยบุญสำเร็จด้วยก๋านหื้อกั๋น มีของกิ๋นลำปั๋นกั๋น ญาติโยมตังหลาย อันตี้สองโยม คนเฒ่าไปวัดเนี่ย เอาไปปั๋นกั๋นได้นะอี่แม่ มาตอนอี่แม่ไปนอนวัดนี่ห่อข้าวไปก่อ หากิ๋นข้าวตอนวัดเนาะ เออ เจียงใหม่มีอยู่ลาย อี่บ่ เจียงใหม่นะ บ่ใจ้ลำปางนี่นะแม่นะ จื้อแม่แก้ว เขาฮ้องแม่แก้วน้ำพริก ถามว่าอะหยังจื้อแม่แก้วน้ำพริก เพราะว่าห่อข้าวไปวัดน้ำพริกกู้ศีล ถามว่าแม่แก้วห่อข้าวกับหยัง น้ำพริก มันน่ะ เติงเวลากิ๋นข้าว เอากับข้าวไปสู่กั๋น ไปนั่งกิ๋นข้าวด้วยกั๋น กิ๋นคนเดียวก็ง่อม มานั่งกิ๋นด้วยกั๋นเนี่ยลำดี มันน่ะ พอเถิงเวลาเต แม่แก้วห่อข้าวกับหยัง น้ำพริก มันว่า เขาก็เลยผ่อว่าแม่แก้วจะกิ๋นน้ำพริกก็บ่กิ๋นสักกำ เปียน่องไก่เปิ้นบุญหรอ ถามแม่แก้ว ตั๋วห่อข้าวกับน้ำพริกมา ตั๋วยังบ่กิ๋นน้ำพริก เอ้ย อี่แม่ก้ายแล้ว อันนี้ห่อมาเผื่อสู กั๋วสูกิ๋นข้าวบ่ลำ นี่นะ ตั้งแต่เริ่มกิ๋นข้าวอี่แม่ จ๋นเต๊าฮอดอิ่ม บ่จิน้ำพริกสักกำ มาหวดน่องไก่เปิ้นอย่างเดียว เขาเลยฮ้องฉายาแม่แก้วน้ำพริกนะ แต่อย่างใดก็ต๋าม อันนี้ก็ยังมีน้ำใจ๋หื้อกั๋นอยู่ บ้านเฮาหื้อตาน เฮาลองผ่อเวลาเฮาแก๋งลำๆ แต่ก่อนน่ะ อี่บ่ แก๋งเสร็จเรียบร้อยป้อนั้น เฮาไปหื้อลอ โอ้ แม่ซอนแก๋งเสร็จเรียบร้อย ยื่นหื้อแม่เขียวไล่ปุ้นลอ นะ แก๋งผักกาดเน่อ วันพูกแม่เขียวแก๋งอ่อม กึ๊ดหาตะวาแม่ซอนเปิ้นเอาแก๋งผักกาดมาหื้อ เฮาแก๋งอ่อมปิ๊กมาหื้อกั๋น อันเนี้ยเปิ้นว่าก๋านหื้อตานทำหื้อมีความสุข หื้อแล้วก็ยิ้มแย้มแจ่มใสเนาะ อันตี้สองโยม ศีลมัย บุญสำเร็จด้วยการรักษาศีล ถามว่าเฮาฮู้ได้ใดว่าใผมีศีล อี่บ่ ใส่ชุดขาว บ่ใจ้ บางคนเขาว่าใส่ชุดขาวผิดหัวกั๋นก็มีนะ เนาะ บ่ใจ้ตี้นี่นะ ตี้อื่นนะ เฮาอยู่ตี้นี่เขาเล่าตังปู๊น อยู่ตังปู๊นเขาเล่าตังเพนะ อันนั้นเปิ้นว่า บางทีไปวัดไปวาก็ไปผิดเถียงกั๋นก็มี ศีลบ่ได้อยู่ตี้ผ้า ศีลอยู่ตี้ตุ๊เจ้าก่า บ่ใจ้ อี่บ่ เนี่ย เป๋นข่าวยับกั๋น ยับๆ แยบๆ เนี่ย ตุ๊เจ้าก็บ่ใจ้เครื่องวัดว่าใส่ผ้าแล้วมีศีล ศีลวัดตี้ไหน เนี่ย ครูบาเทืองวัดบ้านเด่นว่า มหา ศีลวัดตี้นี่ เปิ้นว่า อี่บ่ ศีลอยู่ตี้ปาก เพราะหยัง เปิ้นว่าศีลคือเครื่องรักษากายวาจาเรียบร้อย ก๋ายเรียบร้อย บ่ไปสร้างความเดือดร้อนหื้อใผ กำอู้บ่ไปสร้างความตุ๊กอกตุ๊กใจ๋หื้อใผ อันนั้นคนมีศีล อี่บ่ คนมีศีลวัดตี้นี่ เพราะฉะนั้น เวลาตี้เฮาจะวัดคนมีศีล เปิ้นว่าวัดเตี้ย วัดสองอย่าง เป๋นตุ๊เจ้าก็ได้ เป๋นคนบ้านก็ได้ เนี่ย เป๋นวัดคนมีศีล วัดกั๋นตี้นี่ ภาวนามัย บุญสำเร็จด้วยการภาวนา เนี่ย อี่แม่ภาวนาเนาะ กรรมฐานอยู่วัด พุทโธ พุทโธนี่นะ อันนั้นเป๋นอันนึ่ง อี่แม่ แต่เปิ้นบอกว่าภาวนามัยเนี่ย บุญสำเร็จด้วยการภาวนาน่ะ บ่ใจ้พุทโธนะ อี่แม่ พุทโธ พุทโธนะ เออ เวลาในชีวิตประจ๋ำวันเฮาบ่ได้พุทโธหรอ เปิ้นว่าใด ลืมพุทโธไปเหียหรอ ซ้ายย่างหนอ ขวาย่างหนอนี่ เวลาเตียวอย่างป้อหนานไปเนี่ยเนาะ ซ้ายย่างหนอ ขวาย่างหนอ เปื้อจะลุกปู๊นมาเพนี่ ตุ๊เจ้าปิ๊กเจียงใหม่หรอ เพราะฉะนั้น ก๋านภาวนาเปิ้นว่า ภาวนาคือทำให้เจริญขึ้น ทำหื้อเจริญขึ้น ภาวนามัย บุญสำเร็จด้วยการภาวนา ญาติโยมตังหลาย มีแม่อุ๊ยอยู่คน ภาวนามัย บุญสำเร็จด้วยการภาวนา เออ ออกวัดไปเรียบร้อยแล้ว แมลงปิ๊กมา ตะวาฝนตก แมลงปิ๊กมา อี่บ่ แมงมันออกปากประตู๋วัดหั้น เยียะใดอะ มานั่ง ฮะ เอาขวดปิ๊กมาลอ เพราะต๋อนปิ๊กหันแล้วลอ แม่มันออกหยุ่ยๆ น่ะ ปิ๊กเอาสาเอาหยังไปไว้บ้าน เปลี่ยนเสื้อละ ปิ๊กมาหน้าวัด นั่งเก็บแมงมัน ใส่เสื้อดำ ตุ๊ลุงเตียวมาหันเข้าใส่อะ เออ แม่อุ๊ย อะหยังมาเก็บ นั่งอยู่อย่างนี้ เก็บแมงมันตุ๊ลุง ว่าน่ะ เฮ้ย ใผว่าสักเตื้อ มาเก็บหยังปากประตู๋วัดนี่ล่ะ คนเฒ่าก็ว่า ตุ๊ลุง ก็มันออกปากประตู๋วัด ตุ๊ลุงจะหื้อไปเก็บตี้ไหน นี่น่ะ ออกนี่ก็เก็บตี้นี่ นี่ล่ะ มันบาป อี่แม่ นี่ล่ะ ถ้าอี่แม่ได้ยินกำนี้จะเก็บอยู่บ่ บ่เก็บเนาะ คนเฒ่านี่เปิ้นว่าใด ตุ๊ลุงบ่เข้าใจ๋ นี่ล่ะ สัตว์อื่นบาป แมงมันบ่บาป เปิ้นว่า นี่หยังบ่บาป อี่แม่ มันบ่มีเลือด เปิ้นว่า สัตว์บ่มีเลือด นี่ล่ะ แหมอย่างตุ๊ลุง แมงมันนี่นะ มันเป๋นสัตว์อกตัญญู ตี้อี่แม่ยับมันใส่ขวดนี่นะ เป๋นก๋านทำโต้ษมันชนิดนึ่งนะ นี่ล่ะ มันอกตัญญูอย่างใดอี่แม่ เออ ตุ๊ลุง อันนี้เปิ้นเล่าหื้อฟัง เปิ้นว่าใด ต๋อนมันอยู่ในฮู แม่มันสอน ลูกล้ำป้อล้ำแม่ ไม้ซ้าวล้ำคุ้ม ป้อนั้น ใจ๊บ่ได้ ป้อแม่มันก่ะตั๋วนิ้ว ลูกมันตั๋วเพ่ แม่มันหันเข้าใส่ว่า โอ้ ลูก ใหญ่ล้ำป้อล้ำแม่ บ่ดีออกไปตังนอกเน่อลูกเน่อ อะหยัง ยิ่งใหญ่ยิ่งอันตราย เป๋นอันตราย เพราะอี่แม่หันมานักละ มันว่าใด อี่แม่บ่ต้องห่วง ลูกเสิร์ชอินเทอร์เน็ตผ่อหมดละ โลกนี้นะ มันสู้เฮาบ่ได้ เพราะหยัง เฮามีปีก อี่แม่ แม่ผ่อนี้ เอล่ะ แผ่ปีกหื้ออี่แม่ผ่อนะ ถ้าอี่แม่อนุญาตหื้อเองออกไปได้นะ เองจะหื้ออี่แม่นั่งบ่าซ้าย จะหื้ออี่ป้อนั่งบ่าขวา จะหื้อน้องเกาะหลัง จะหื้อปี้เกาะก้น แล้วเฮาจะบินไปไหว้พระธาตุลำปางหลวงตวยกั๋นนะ หันก่อ บอกแม่มันนะ ป้อมันก็ยิ้มว่า โอ้ ดีก่าลูก ปากั๋นโดดขึ้นเกาะหลังหมดอี่แม่ เตียวออกฮูมาดึกดักดึกดัก ปะกอนโป้นปากฮูป้อนั้น แผ่ปีกแผ่ หันก่อ ตึงป้อตึงแม่ปิ๋วคนตี้คนตางหมดอะ เนี่ย พอมันบินไปมันบ่เอาใผติดตั๋วไปสักคน เพราะฉะนั้นมันอกตัญญูตุ๊ลุง จับมาทำโต้ษ นี่ล่ะ ถ้ามันเต๋มขวดวันพูกจะแบ่งหื้อตุ๊ลุงเกิ่งนึ่ง ตุ๊ลุงว่า เออ เจริญพร ต๋ามสบายนะโยมเน่อ ถ้าเหตุผลนักอี้ล้ำเหลือ ตุ๊ลุงก็ไป น่ะ ภาวนาใหม่บ่ใจ้อี้นะแม่นะ ภาวนาคือทำให้มีความสุข พระพุทธเจ้าอี้ป้อ เปิ้นบอกว่า ขอหื้อเฮาเนี่ย พิจารณาแล้วว่าโลกนี้เฮาเกิดมาน่ะ เฮากั๋วหยังนักตี้สุดอี้แม่ กั๋วได้ไปอย่างแม่สอนนี่ เออ ลองแม่สอนเอิ้นมาเนาะ เออ ใผตี้นอนวัดตวยกั๋น ต๋อนนี้มีตี้นั่งว่างอยู่เน่อ อี้น่ะ เฮารับรองได้บ่ไปสักคนนี่ เพราะหยังโยม พระพุทธเจ้าเลยบอกว่า ภิกษุทั้งหลาย ญาติโยมทั้งหลาย เมื่อเรารู้ที่สุดของความทุกข์ หื้อทำแต่สิ่งตี้ดีๆ เปิ้นว่าให้ทำที่สุดแห่งทุกข์โดยชอบ จากนี้จงทำสองเรื่องเปาะอี้แม่ เปิ้นว่าใด จงเที่ยวไปเพื่อประโยชน์และความสุขของคนอื่น ถ้าในจีวิตเฮาได้ทำสองอันนี้นะแม่ ปอแล้ว อะหยังก็ได้ อี้แม่ ตี้มันทำแล้วได้ประโยชน์ สอง ทำแล้วคนอื่นมีความสุข ปอแล้ว ในจีวิตเฮามีใผพ่องตี้เฮาหลับต๋านึกว่า เออ เปิ้นทำสิ่งตี้เป๋นประโยชน์เนี่ยโยม ในอาตมาภาพเต้าตี้ฟังเนี่ย มีหลายคนได้ทำสิ่งตี้เป๋นประโยชน์นะ แม้ใผจะว่าอย่างใดก็จ้างเต๊อะ คนยิ่งทำประโยชน์นะโยมนะ แล่งโดนเล่า อี้ป้อ แล่งโดนเล่า ครูบาศรีวิชัยแป๋งวัดตั้งแต่อายุ 20 ป๋าย โดนเล่าตั้งแต่บ้านเกิดนะ แป๋งตี้ลี้ก็โดนเล่า แป๋งตี้ละปูนก็โดนเล่า มาแป๋งตี้เจียงใหม่ก็โดนเล่า อี้ป้อ มาแป๋งลำปางก็โดนเล่า ไปพะเยาก็โดนเล่า ไปแป้ก็โดนเล่า แล้วบ่ใจ้เล่าธรรมดานี่ป้อนะ โดนยับแถมซ้ำ เอามาขังไว้ละปูน เอาไปขังไว้เจียงใหม่ เอาไปขังไว้กรุงเทพฯ เนาะ เนี่ย โดนขนาดนั้น เพราะฉะนั้นถ้าเฮาตั้งใจ๋ทำดีแล้วเฮาโดนเล่านะ อาตมาภาพนี่ครูบาเปิ้นบอกว่า มหา ถ้ามึงโดนเล่า อันนี้เปิ้นอู้กับอาตมาเนาะ เปิ้นมึงหรอก ถ้ามึงโดนเล่านะ หื้อมึงนึกเถิงครูบาศรีวิชัย ว่ามึงโดนยับขังคอกหรือยัง มันจะหื้อพระเจ้าอู้ได้นะ เพราะฉะนั้นเปิ้นว่าอะ คนเล่าขวัญได้หมดอะ เตียวไปปะบ่าเต้า โยมอะ เล่าขวัญบ่าเต้านะ เออ บ่ฮู้จักตั๋วเก่า บ่ประมาณต๋น เครือเต้ามันยังเหาะ หน่วยเต้าบ่าป๊าวนี่ นี่หรอ บ่ฮู้จักต๋นจักตั๋ว เซาะหาตี้ นี่นะ เดี๋ยวเขาก็เอาไปกิ๋นหมดละ ละจากต้งบ่าป๊าว เอ้ย นอกจากต้งบ่าเต้า เตียวไปปื๊นเก๊าบ่าม่วง แหงนผ่อบ่าม่วง เล่าขวัญบ่าม่วงแหม อันนี้ก็ล้ำไป ต้นใหญ่ใบใหญ่บอด แก่นเต้ามันยังเหาะ นี่หรอ ยังบ่ผ่อบ่าม่วง อันบ่าเต้าตะกี้น่ะ ขนาดเครือเปิ้นน้อยเดียวหน่วยเพ่ นี่หรอ เสียลมหลวงมาอี้แม่ บ่าม่วงตกใส่หัว ปุ๊บ หรอ ว่าเต้าเมาบึ้งบึ้งบึ้ง งมผ่อเปียบ่าม่วง ต๋าย ถ้ามันแก่นเต้าบ่าเต้านี่หาต๋ายกำตี้ละ อี้นะ เนี่ย คนบ่ถูกเล่าขวัญบ่มีในโลก เพราะฉะนั้นใผจะเล่าอย่างใดจ้างมัน หื้อตั้งหลักทำสิ่งตี้เป๋นเรื่องดีและสิ่งตี้เป๋นประโยชน์ แล้วจีวิตเฮาจะมีความสุข อาตมาภาพนึกเถิงคนตี้ทำประโยชน์โยม ในหลวงรัชกาลตี้ 9 อี้แม่ 70 ปี๋ตี้พระองค์ครองราชย์ ทำแต่เรื่องตี้เป๋นประโยชน์ทั่วประเทศ อาตมาได้ยินเปิ้นเล่าหื้อฟังนะ โยมคนนึ่งมาเล่าหื้อฟังว่า โอ้ พระอาจ๋ารย์ สมัยก่อนนะ ในหลวงเปิ้นเสด็จไปต๋ามป่าต๋ามเขาต๋ามดอย เปื้อตี้จะไปเยี่ยมเยียนราษฎร มีอยู่เตื้อนึ่งในหลวงเสด็จ อี่ป้อ เปิ้นจะถามลอ ใผใค่ได้หยัง ใค่ได้หยัง ใค่ได้หยังนะ หื้อป้อหลวงสำรวจ ปรากฏว่าคนนี้ใค่ได้เป็ด ใค่ได้ไก่ ใค่ได้หมู เปิ้นก็พระราชทานมาหื้อ มีอี่ลุงคนนึ่ง จื้อลุงจอนะ ขอไก่ ในหลวงก็หื้อป้อหนานสองตั๋ว พอได้ไก่มาปุ๊บ ลุงจอก็เอาไปเลี้ยง ก่อนจะเอาเข้าบ้านนี่บอกผีปู่ย่าก่อนนะ บ้านเฮาว่าผีปู่ย่า ไหว้ผีปู่ย่าก่อน ขออนุญาตเอาไก่เข้าบ้าน พอเอาไก่เข้าไปแล้ว อี่ป้อเอาไปเลี้ยง ปรากฏว่าไก่มันแพร่ 2 ปี๋แม่ ไก่เต็มบ้าน บ่ได้ปลูกกะหล่ำละ บ่ใจ้ไก่สับกะหล่ำ บ่ต้องขึ้นดอย บ่ต้องปลูกกะหล่ำแล้ว ก้าเลี้ยงไก่นี่ก็จะมีเงินมีทองส่งลูกเฮียนหนังสือละ แล้วเยียะใด ใค่ปะในหลวงแหมสักเตื้อ อะหยัง จะเล่าหื้อเปิ้นฟังว่าจีวิตผมมันดีขึ้นเพราะเปิ้น ป้อหลวงก็เลยว่า โอ้ อี่ลุง ลุงจอ ในหลวงนะ บ่ใจ้ป้อหลวงนะ บ่ใจ้ว่าใค่ปะเมื่อใดก็ปะได้นะ อะหยัง เปิ้นเป๋นพระเจ้าแผ่นดิน เปิ้นเป๋นพระราชา งานเปิ้นนักทั่วประเทศไทย ลุงจอก็ว่า เออ ก็นะฮู้ ก็เลยมาบอกป้อหลวง ถ้าเปิ้นมาขอป้อหลวงบอกหื้อกำ อยากจะเล่าหื้อเปิ้นฟัง คนมาใค่อู้อะเนาะ ป้อหลวงก็ว่า เออ จอเฮ้ย จะไปฝัน พระเจ้าแผ่นดินบ่ใจ้เหมือนเฮา อะหยัง เถิงเปิ้นมา ลุงจอก็อู้กับเปิ้นบ่ได้ มันเป๋นใดอู้บ่ได้ พระเจ้าแผ่นดินเปิ้นเป๋นพระราชา เฮามันราษฎร พระราชา พระเจ้าแผ่นดินเปิ้นอู้ราชาศัพท์ ลุงฮู้จักก่อราชาศัพท์นี่ ลุงจอเก๋าหัวแง่ๆ อะ แล้วมันอย่างใดราชาศัพท์นี่ ป้อหลวง เอ๊ะ จะบอกว่าใดดี ลุงจอเกยไปปอยหลวงก่อ เกยก่อ เกยดูอี่เกก่อ เกย นั่นละ พระราชาในอี่เกอู้อย่างใด พระเจ้าแผ่นดินก็อู้อย่างอั้นน่ะ ลุงจอเลยว่า เออ มันบ่ยาก เรื่องนี้ ฝึกได้ เปิ้นว่า ตั้งแต่วันนั้นมาอี่แม่ มีปอยหลวงตี้ไหน ลุงจอไปกู้ตี้ เอาเมียไปตวย เอาลูกไปตวย ไปดูอี่เก ปิ๊กมาซ้อม อี่ป้อ หื้อเมียเป๋นพระมเหสี ลุงจอเป๋นพระราชา เอาลูกบ่าวเป๋นพระโอรส อู้กั๋นทุกวัน หื้อเมียต้องฮ้องเสด็จพี่ อี่ลอ เสด็จพี่เชิญเสวยเพคะ อี่ลอ ลุงจอก็ถามว่า แล้วพระโอรสตื่นหรือยัง ไปเรียกพระโอรสตื่นก่อน แล้วมาเสวยด้วยกั๋น อี่ลอ ฝึกตึงวันตึงวัน อี่ป้อ ปรากฏว่าแหมวันนึ่ง ป้อหลวงประกาศเสียงต๋ามสาย ป่าวว่า เออ บ่าเดี่ยวนี้ในหลวงเปิ้นมีเมตต๋าให้สมเด็จพระเทพเสด็จมาตรวจหมู่บ้านเรา เพราะอยู่ห่างไก๋ อี่ป้อ เปิ้นจะเอาโครงก๋านหลวงมาไว้ในต๋ำบลเฮาเนี่ย เพราะฉะนั้นเจิญป้อแม่ปี้น้องศรัทธาไปฮับเสด็จ ลุงจอก็ไป แต่งตั๋วหล่ออย่างดีนะ ปรากฏว่าปู๊น อี่แม่ เต็นท์สุดท้ายปู๊นนะ บ่ได้ก้อยละ ถ้าเปิ้นเอาฟางมาเกิ้งเนี่ยนะ ทุกคนหมอบ ห้ามลุก ห้ามดิ้น ลุงจอก็หมอบ แต่ใจ๋มันกึ๊ดอะ อี่แม่ มันใค่อู้ตวยในหลวงนะ ใค่เล่าหื้อเปิ้นฟัง ปรากฏว่าได้กำเดียว รถตำรวจมา ปะกองรถตำรวจแว่ว แว่ว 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 เข้ามาปุ๊บ ลืมตั๋วป้อหนาน ลุกล่นตวยก้นรถตำรวจปู๊นน่ะ ว่าไปยืนตี้เต็นท์ประธานในพิธีปู๊น ปะกองไปยืนปู๊น ป้อหลวงล่นตวยก้น ลุงจอ ยืนนี่บ่ได้นะ ได้ก่า นายอำเภอหื้อเฮายืนตวยละ มัน ป้อหลวงก็บอกว่า บ่ได้ อันนี้ตี้ผู้หลักผู้ใหญ่ กะเดี๋ยวเจ้านายมาจะเดือดร้อนนะ ตำรวจจะยับเน่อ ปะกองได้ยินว่าตำรวจจะยับ ลุงจอนี่ถอยเลย ป้อหนาน ป้อหลวงก็เลยปาเตียวอ้อมหลังเต็นท์ ปิ๊กไปนั่งตี้เก่า โยมตังหลาย คนอยู่ด้วยกั๋น ปะกองป้อหลวงปาลุงจอปิ๊กไปตี้เต็นท์ คนตี้อยู่ในเต็นท์ ปะกองหันป้อหลวงปาลุงจอปิ๊กมานะ ประเภทกูว่าแล้ว ฮาว่าแล้ว นี่นะ จอ นี่นะ หาว่าแล้วจะไปปอย นี่เหรอ ลุงจ้อเหลียวไปผ่อเหรอ ว่าต๋อนใดเนี่ย หาโล่นไปตะกี้ มีใผตั๊กหาสักคน หาโล่นไปคนเดียว ไอ้คนว่าละ จ้อ หาเรื่องแต๊ๆ คนตึงหลวงตึงหลาย เปิ้นบ่โล่นสักคน แอกขาแตกโล่นไปคนเดียว ตำรวจยับนี่หาตึงบ่ไปเยี่ยมคิงเน่อ นี่เหรอ ลุงจ้อนี่ฮู้สึกอายนะ ปรากฏว่าตี้เต็นท์อี่แม่ ปะกองรถสมเด็จเข้ามาถึง เปิ้นเสด็จลง นายอำเภอถวายรายงาน เสร็จเรียบร้อย ประโยคแรกตี้เปิ้นถาม อี่ป้อ เมื่อกี้เกิดอะไรขึ้น แสดงว่าต๋อนลุงจ้อโล่นนั้นเปิ้นหันนะ นายอำเภอว่า อ๋อ เมื่อกี้มีราษฎรคนหนึ่งวิ่งมา คงอยากเข้าเฝ้า สมเด็จถามว่า แล้วไปไหน ผู้ใหญ่บ้านพากลับไปที่เดิมแล้วครับ สมเด็จพระเทพเปิ้นเมตต๋า เปิ้นว่า สงสัยเขามีเรื่องสำคัญอยากบอกเรา พามาหน่อย เปิ้นบ่ไปงานอื่นได้บ่ เปิ้นรอ เจ้าหน้าตี้ก็เลยตวยไปตี้เต็นท์ ไปปาลุงจ้อมา ปะกองเจ้าหน้าตี้ไปตี้เต็นท์ อี่แม่ คนตี้อยู่ในเต็นท์น่ะ เอามือจิลุงจ้อละ จ้อ หาว่าแล้ว โดนแน่ ตำรวจเตียวไปแล้วเหรอ ลุงจ้อนี่เหื่อย้อยลงหีบน่ะ เมื่อกี้ใครครับที่วิ่งไป นี่ล่ะ กู้คนจี๊ลุงจ้อหมดเลยอะ ปู่นี้ นี่ล่ะ เจ้าหน้าตี้บอกว่า สมเด็จท่านให้เข้าเฝ้า เสียงเปลี่ยนทันทีในเต็นท์นะ จ้อ กูว่าแล้วบุญของมึง นี่ล่ะ ตะกี้ด่าเปิ้นอยู่อะนะ บุญของมึง บอกเปิ้นตวยเน่อ เฮาอยู่บ้านเดียวกั๋น นี่ล่ะ เจ้าหน้าตี้ก็ปาลุงจ้อไป ปะกองปาลุงจ้อไป อี่ป้อ จะเข้าหาสมเด็จ มกอี้กับป้อหนานเนี่ย ลุงจ้อเปิ้นซ้อมมาหลายวันแล้วเหรอ ยอบนั่งคุกเข่านะ ยกมือขึ้นท่วมหัว ขอถวายบังคมพระเจ้าข้า นี่เหรอ มันฝึกมาจากอี่เกเนาะ ข้าพระพุทธเจ้า มีนามกรว่านายจ้อ เคยได้รับไก่พระราชทานไปสองพระองค์พระเจ้าข้า นี่เนาะ สมเด็จนี่ต้องเหลียวไปนะ เอาทิชชู่เช็ดน้ำตา แล้วเป็นยังไงเหรอลุง นี่ล่ะ ณ ขณะนี้ไม่ได้มีสองพระองค์นะพระเจ้าข้า นี่ล่ะ ทำไมเหรอ เพราะหลังจากที่ทั้งสองพระองค์ได้อภิเษกสมรสกันแล้ว เกิดพระโอรส เกิดพระธิดา เต็มพระตำหนักไปหมดพระเจ้าข้า นี่เหรอ ไก่แต่งงาน อี่แม่ สมเด็จเงียบไปสักกำ ถาม ลุง พระเจ้าข้า ขอไปดูได้ไหม ไม่ได้พระเจ้าข้า นี่เนาะ ทำไม เพราะขณะนี้พระโอรสและพระธิดาอยู่ในระหว่างประพาสป่าอยู่พระเจ้าข้า นี่เหรอ ไก่ออกเสาะว่าหากิ๋น ประพาสป่าปู้นแล้ว ไก่ออกเสาะกิ๋น สมเด็จเงียบไปสักกำเนี่ย ได้ถามว่า ลุง ไม่เหลือสักพระองค์เลยเหรอ นี่นะ เหลือพระเจ้าข้า แต่ไม่พร้อมจะเข้าเฝ้า ทำไมเหรอลุง เพราะที่เหลืออยู่ ณ ขณะนี้ประชวรพระเจ้าข้า นี่เหรอ ไก่มันเหงาอะเนาะ ประชวรไปหมดแล้ว เขาก็ว่า สมเด็จว่า ลุง ไม่เป็นไร เอาไว้รอให้เขากลับจากประพาสป่า หายจากประชวร มาโอกาสหน้าขอไปเยี่ยมนะ นี่ล่ะ ลุงจ่อยกมือขึ้นท่วมหัว ทั้งหมดเป็นพระเมตตาที่เคยได้รับจากพระบาทสมเด็จพระเจ้าอยู่หัว พระเจ้าข้า นี่ล่ะ สมเด็จพระเทพว่า ถ้าได้พบในหลวง จะถวายรายงานให้นะ พระเจ้าข้า นี่ล่ะ ถวายบังคม สมเด็จเปิ้นก็ละลุงจ่อ ลุงจ่อยิ้ม อี่แม่ สบายใจ๋แล้ว โยมตี้เล่าหื้ออาตมาภาพฟัง เปิ้นบอกว่า พระอาจารย์รู้ไหม วันนั้นทั้งวัน ไม่ว่าสมเด็จท่านจะทรงงานกี่ที่ก็ตาม กลับขึ้นรถเมื่อไหร่ พูดถึงแต่ไก่ประพาสป่าลุงจ่อ พูดถึงเมื่อไหร่พระองค์ก็ทรงพระสรวลหัวเราะ ทำหื้อคนในรถมีความสุขไปตวย เนี่ยโยม ถามว่าหยังเปิ้นถึงเล่าอย่างมีความสุข อี่บ่ เพราะไม่ถือ ภาวนามัยเนี่ยโยม คือเมตตาและให้อภัย บ่ถือ ถ้าถือนี่ลุงจ่อโดนคอกแล้วนะ เนี่ย ม.112 โดนแน่ๆ อี่บ่ ถามโดนข้อหาหยัง เอาพระโอรสไปไว้ในเล้าไก่ ต๋ายแน่ๆ เนาะ เหลือลำปางก็ได้ เพราะฉะนั้นญาติโยมตังหลายเนี่ย เมตตาภาวนามัยนะ เพราะนั้น อยู่ตี้ก๋านให้อภัยกั๋น ครูบาศรีวิชัยโดนเปิ้นว่าเล่าขวัญ โดนเปิ้นใส่ร้าย โดนยับไปขังคอก สามสี่เตื้อ อี่ป้อ จาวละปูนก็ว่าหื้อ จาวเจียงใหม่ก็ว่าหื้อ ออกคอกมาเรียบร้อย จาวเจียงใหม่ไปจวนแป๋งถนน ไปอยู่ จาวละปูนขอไปแป๋งอันพระธาตุวิหารล่ม ไปอยู่ เขาว่าใดครูบา ปอบ่กึ๊ดฮอดต๋อนเขาว่าหื้อ ยังไปแป๋งหื้อเขาอยู่กา ครูบาว่าใด บ่เป๋นหยัง เขาว่าจ้างเต๊อะ เขาด่าจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนตั๋วเฮาศีลธรรมบ่เซิ่ง มันว่า ด่าจ้างเต๊อะ ว่าเซอะจ้างเขา เพราะฉะนั้นโยมตังหลาย ใผจะว่าจะหยังจ้างมัน แม่อุ๊ยมั่น บ้านน้ำถุ ดอยสะเก็ด เจียงใหม่ ปัจจุบันอายุ 104 ปี๋ อี่ป้อ ความจ๋ำดี กิ๋นข้าวลำ อาตมาภาพเกยถามว่า อุ๊ย อุ๊ยอายุนักอี้ อุ๊ยภาวนาอะหยังพ่อง อุ๊ยมั่นว่าใด อี่แม่ภาวนาสองกำ ว่า ภาวนาว่าใด พุทโธกา บ่ใจ้ ภาวนาหยัง บ่เป๋นหยัง จ้างมันเต๊อะ สองกำ เวลาเกิดหยังขึ้นก็บ่เป๋นหยัง นั่นนะ หนาวก็บ่เป๋นหยัง วันนี้เขาใส่เกลือนักไปหน้อย เก็มไปหน้อยได้แม่ บ่เป๋นหยัง นั่นนะ บ่าลังจะเป๋นโรคไตเหียก้า จ้างมันเต๊อะ นั่นนะ สบายใจ๋ เปิ้นว่า อุ๊ยมั่นภาวนาสองกำ เพราะฉะนั้นใผตี้บ่เป๋นหยังจ้างมันเต๊อะเนี่ย คือคนเมตต๋าภาวนา เพราะฉะนั้นแม่อุ๊ยซอนอยู่กับเฮาต้านตังหลายมา 82 ปี๋ วันนี้จากเฮาไป ลูกบ่าวจะไปบวชเป๋นตุ๊เจ้า อยู่เจียงใหม่เมินๆ ไหนปิ๊กมาเตี้ย เปิ้นลืมเฮาละก้า อี่แม่ บ่เป๋นหยัง เปิ้นบ่มาหาเฮาละก้า จ้างมันเต๊อะ นั่นนะ อยู่เจียงใหม่บ่เนาะ บ่เป๋นหยังจ้างมันเต๊อะเนี่ย สบายโยม เพราะฉะนั้น จีวิตคนเฮาจะมีความสุขเพราะหยัง เพราะเฮาบ่เป๋นหยัง เพราะเฮาจ้างมันเต๊อะ เออ มันมาเยียะหื้อ มันว่าหื้อเฮา มันด่าเฮา ผิดๆ เถียงกั๋น บ่เป๋นหยังอี่แม่ คนเฮาอยู่ตวยกั๋น เปิ้นว่าเฮากิ๋นข้าวยังขบฮิมปากตั๋วเก่า คนเฒ่าคนแก่ก็เลยบอกหื้อเฮาต้านตังหลายได้ฮู้ว่า เออ เวลากิ๋นข้าวบ่ดีหื้อจ๊อนต๋ำถ้วยเน่อ ต๋ำขอบถ้วยมันดัง ผีเฮือนจะเยียะหื้อ ผีเฮือนจะจัง เยียะหยังจะบ่ขึ้น เนี่ย แต่ตี้จริงเป๋นไปบ่ได้แม่ แย่งของกิ๋นลำนี่นะ มันดังๆ ก้องๆ แก้งๆ อะเนาะ เพราะฉะนั้นเปิ้นก็เลยบอกว่า เขี้ยวกับฮิมปากขบใส่กั๋นจั๊ดหลายเตื้อ เฮาก็บ่โขดหื้ออภัยกั๋น เพราะเปิ้นก็เลยว่าไว้เป๋นกำค่าว อันนี้กำค่าวพญาพรหมนะ คนลำปางนี่แม่ เปิ้นว่า ถ้วยและจ๊อนเครื่องครัวส่งสาร บ่มีวิญญาณยังฮู้ถูกต้อง ฟัดถูกกั๋นเสียงดังกิ้งก้อง แหงแตกในลั่นจั๊ด ปุถุชนคนเฮามากนัก จักเหนือกว่าอั้นฉันใด เพราะฉะนั้นคนเฮามีจิตมีใจ๋อยู่ตวยกั๋น โอกาสทิ่มๆ ต่ำๆ กั๋น ก็มีเป๋นธรรมดา แต่ขอเฮาต้านตังหลายเมตต๋ากั๋น บ่เป๋นหยังจ้างมันเต๊อะ หื้ออภัยซึ่งกั๋นและกั๋น เฮาก็จะอยู่ร่วมกั๋นในบ้านในเมืองในสังคมอย่างมีความสุข วันนี้หมู่เฮาต้านตังหลายตี้ได้มีโอกาสได้มาร่วมบำเพ็ญก๋องกาละกุศล กับครอบครัวของแม่คำปัน สิทธิวงศ์ โดยก๋านเมตต๋าก๋านนำของต้านอาจ๋ารย์ พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ขอบุญกุศลตี้เฮาต้านตังหลายได้ร่วมกั๋นกระทำบำเพ็ญนี้ ไปรวมกับบุญตานศีลภาวนา ตี้แม่คำปัน สิทธิวงศ์ ได้กระทำบำเพ็ญไว้ตั้งแต่ในสมัยมีจีวิต ไปก๊ำจูอุดหนุนจิตวิญญาณของแม่อุ๊ย หื้อได้ไปเกิดในภพภูมิใหม่ตี้ดีตี้งาม สุคติสรวงสวรรค์ จ๋นกว่าจะเข้าสู่พระนิพพาน ต๋ามตี้ตั้งจิตเจตนาไว้ แล้วก็ขอผละนาบุญตังหลายเหล่านั้น ย้อนมาปกห่มฮักษาญาติโยมต้านสาธุชนตังหลาย หื้อมีความสุขก๋ายสุขใจ๋ ไป ปราศจากตุ๊กข์โศกโรคภัยไข้เจ็บ มีความเจริญก้าวหน้าในหน้าตี้ก๋านงาน อธิษฐานอันใดก็ขอได้สำเร็จ สมปรารถนาทุกประก๋าน แสดงพระธรรมเตสนามาก็ปอสมควรแก่เวลา ขอยุติลงคงไว้แต่เพียงเต้านี้ เอวังก็มีด้วยประการฉะนี้ โล โล ครับ ศรัทธาป้อแม่ปี้น้องเฮาก็ได้สดับฮับฟังพระธรรมเทศนา เสร็จไปเรียบร้อยนะครับ วันนี้ก็เป๋นตางพระคุณเจ้านะครับ เดินทางมาจากจังหวัดเจียงใหม่นะครับเนาะ ก็ได้มาเมตตาแสดงพระธรรมเทศนาโปรดศรัทธาปี้น้องปวงไตเฮานะครับ ก็เปิ้นก็มีจื้อว่าพระครูธีรสุพจน์ เจ้าอาวาสวัดผาลาดนะครับ ผาลาดเจียงใหม่ก็มีเนาะ ผาลาดลำปางก็มี เจ้าคณะตำบลสุเทพ เขต 2 นะครับ อำเภอเมือง จังหวัดเจียงใหม่ครับ ผู้ช่วยอธิการบดีฝ่ายบริหาร มหาวิทยาลัยจุฬาลงกรณราชวิทยาลัยนะครับ วิทยาลัยเขต จังหวัดเจียงใหม่นะครับเนี่ย หรือว่าวิทยาลัยสงฆ์อย่างบ้านเฮานะครับเนาะ ครับ อันดับต่อไปก็จะได้สุมาครัวตาน แล้วก็โอกาสเวนตานนะครับ เพื่อฉลองศรัทธาเจ้าภาพ วันนี้หลายศรัทธานะครับ ตี้ได้มาเป๋นเจ้าภาพเจ้าศรัทธาในวันนี้ มีตึงผู้สูงอายุนะครับนะ ก็ได้เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมในค่ำคืนนี้ตวย สาธุ สาธุ อะหัง วันตามิ สัพพะวัตถุตานัง สัพพัง โตสัง ขะมะ ธัมเม ภันเต สาธุ สาธุ โอกาสะ ข้าแด่สัพพะเยื่องเครื่องครัวตานตังหลายมวลมาก เวลานี้ก็จักเถิงตี้จักโอกาสเวนตาน เพื่อหื้อเป๋นปริโยสารจุจอด หื้อผันเอาเวียงแก้ว ยอดเนรปานนั้นจุ่งจักมีเต่งแต๊ดิหลี บัดนี้ผู้ข้าจะขอสุมาต๋ามภาษาบาลีว่า กายะตุเล วจีตุเล มโนตุเล กายะกัมเมนาวา วจีกัมเมนาวา มโนกัมเมนาวา สัญจิจจา อสัญจิจจา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมาตุโน ครับ ต่อไปก็จะได้โอกาสเวนตานนะครับเนาะ ฉลองศรัทธาเจ้าภาพ ตะกี้ก็ขอขอบคุณปี้อาจ๋ารย์เปิ้นครับเนาะ ตี้เดินทางมาเจียงใหม่ ก็ได้ทำพิธีไหว้พระฮับศีลแตนอาจ๋ารย์บ้านเฮานะ เพราะว่างานมีสองตี้ครับเนาะ สาธุ สาธุ สามันตา จักกะวาเลสุ อินตาคันฉันตุ เตวตาโย อาคันตั๋ว ปุญญังโน อนุโมทันตุ กัณหาตุ พะละมุตตะมัง สุระนัง พลโต พลโต พังละ พังลา ฝูงหมู่เตปาและเตปินอินตาพรหมยมราชเต้า อันอยู่ด้านดาวเขตปายบน ตังเต้าสี่ต๋น อันอยู่ฮักษายังเสาสัตวพันเจ็ดเหลี่ยมเล่ม เขาจุกั๋นทอนมันนบกระจรโกดกีดแต้มใส่เจิม ว่าอายอี่ญิงจายนำขึ้นเมือถวายแก่สัตโตเตวราชอยู่จอมเขาอัดอ้างจุกั๋นทอนตังดาบส ฤๅษีจรวิโรจน์ต๋นสดสร้างต๋นก่อตั้งแป๋งเมืองกับตังสองเต้าสีบุญเรืองอนัตตายศลาภต๋น ปราบแป๊แล้วหมู่แดนดอน อันอยู่ฮักษายังเมืองนครลำปางและบ้านปงไต ตี้นี้แต่เก๊าแต่เงากับหมู่เจ้าโสดาบานกาม กุมภัณฑ์คุดนาคน้าหมู่นาตีกับนางเมขลานี อันอยู่ฮักษายังนาตีและแม่น้ำเตวบุตรเตวดาเจ้า อันอยู่ฮักษายังเถียนธรรมด่านดอยดงเตวดาเจ้า อันอยู่ฮักษายังต๋นตั๋วเจ้า ศรัทธาตานตังหลายจุผู้ ก็อัญเจิญเจ้าตังหลายจุ่งมาพร่ำฮู้จุวันตี้ บัดนี้ผู้ข้าขออัญเจิญตังเต้าธรณีต๋นป้อจื้อจั้นวราชลือลมกับนางอุดมดองแม่กับนาง ต้าวแผ่ปุมตะหลวงกับลูกจายดวง ปี้อ้ายจื้อว่าปวงธุลีกับลูกญิงดีน้องหล้า จื้อว่านางแก้วกาหนัดไท้แม่ธรณี ความอัญเจิญตังสามสี่เต้ากษัตริย์สี่ จุ่งได้มาเป๋นสักขีหมายเมียดมันโจร จื้อเจ้าศรัทธาตานผู้ข้าตังหลาย ยามเมื่อได้ตรงแต่งห้างของสิ่งสร้างบ่อาลัย ก็จุ่งมาไขขวางประตู๋ เยาะยอมยื้อกราบวันตีพนม อจุลีวิวาทไหว้โมทนาตาน ซึ่งวาระขีญาตานจิ่มเจ้าเก่าเงา มุราชศรัทธาผู้ข้าตังหลาย เสี้ยงจุต๋นต๋นจุองค์องค์นั้น จุ่งจักมีเตี้ยงแต๊ดีหลีวาโย สันนิสิโน วะรัมโพธิมูเล มะลัง สะเสนัง มะหันติง วิจัยโย สัมโพธิมาคัจฉิง อานันตัญญาโน โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง โย พุทโธ อันว่าพระพุทธเจ้าต๋นเป๋นมนุษย์อัศจรรย์ ต๋นเป๋นผู้ฮู้หันยังธรรมอันรุ่งเรืองไร้ เป๋นต๋นทรงญาณตรัสฮู้โดยพระองค์เองก่อน แล้วสอนหื้อผู้อื่นกระทำต๋ามอันพระธรรม ดวงงามงามย่อมรักษาผู้ปฏิบัติต๋าม บ่หื้อตกไปในตี้ชั่วร้าย อันพระสังฆเจ้ารัตนะดวงสุดท้าย เป๋นผู้ปฏิบัติดี ปฏิบัติชอบ เป๋นตี้สักการะปู๋จาแก่ศรัทธาผู้ข้าตังหลาย และเป๋นผู้มีเมตต๋าฮับนิมันตนามาเป๋นสงฆ์ในงานทำบุญในคืนวันนี้ละนา บัดนี้นา ผู้ข้าจักขอจิตตนาศรัทธาเจ้าภาพเก๊าว่าสาธุ สาธุดีละ จะในวันนี้ก็เป๋นวันดี เป๋นวันสิริสุภามังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้าภาพเจ้าศรัทธา หมายมีศรัทธาป้อหอมหรือว่าป้อน้อยสิทธิวงศ์ พร้อมโดยลูกหลานญาติปี้น้องจุผู้จุคน ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีเจ้าภาพเจ้าศรัทธากัณฑ์เตสน์กัณฑ์ธรรม หมายมีศรัทธาป้อสนิทหรือว่าป้อน้อยไหล ปงจันตา พร้อมโดยนายโลดนางนิด ปงจันตา พร้อมโดยอาจ๋ารย์ละสา ปงจันตา พร้อมโดยนางสาวบัวลอย ปงเทพ ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีต้าน ผอ. สมเกียรติ คุณรัศดาพร ปงจันตา ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีนางสงกรานต์ จ๋ำติ๊บ พร้อมโดยนายไอ้ นางยอดแก้ว ปงจันตา พร้อมโดยนายสังเวียน นางคำสุข ปงจันตา ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีนายนิคม นางวิไลวรรณ ปงจันตา พร้อมโดยนายอานนท์ นางวัชรินทร์ ปงจันตา ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีคุณครูวนิดา อุทัยวรรณ พร้อมโดยครอบครัว ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีป้อกมล แม่จ๋ำราญ จันทวงศ์ พร้อมโดยผู้ช่วยวสันต์ นางจารุนันตาวันศรี พร้อมโดยญาติปี้น้องบ้านมะกอกนาบัว ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีนายบุญยก นางนิด บุญแปง ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีคณะผู้สูงอายุบ้านปงไต จุผู้จุคน ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีลุงแสวง ป้าบัวบาน ปงจันตา พร้อมโดยแม่ป้าสวง ปงจันตา พร้อมโดยญาติปี้น้อง ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีนายสมัคร นางเกษม ปงจันตา ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีป้ออาย และวลิต เป๋นเก๊า พร้อมโดยแม่น้อย อายสุรินทร์ และป้อเลี้ยงหลวด แม่เลี้ยงน้อย แอ อายสุรินทร์ พร้อมโดยลูกหลาน ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาหมายมีศรัทธานายเสลิม นางแสงจันทร์ ปงจันตา นายสมัคร นางเกษม ปงจันตา พร้อมโดยนายสุเกียรติ อาจ๋ารย์ธัญญาพร ยะ ยะเปา พร้อมโดยนายโอภาส นาง วนิชยาอ่อนจันทร์ ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาไม่มีศรัทธา แม่ป้าสวงปงจันตา พร้อมโดยป้อแสวง แม่บัวบานปงจันตา พร้อมโดยป้อเลี้ยงสมหวัง แม่เลี้ยงบุญทันปงจันตา พร้อมโดยลูกหลาน ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ถัดนั้นเล่าลงมาไม่มี ตังสมณะศรัทธาพระสงฆ์องค์ข้าเจ้าจากจังหวัดเจียงใหม่ พร้อมโดยป้อออกแม่ออกศรัทธานักศีลนักบุญ จู้ผู้จู้คน ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ก็ได้ทะหลงขงขวาย ตกแต่งแป๋งความพร้อมน้อมนำมายังมัธุบุปผาราชา ดวงดอกข้าวตอก ดอกไม้ธูปเตียนงาม และขีรณปัจจัยไทยธรรม พร้อมโดยข้าวน้ำโภชนะอาหาร พร้อมโดยรสพระธรรมเตสนา และจตุปัจจัยตังหลายมวลฝูงนี้ ก็ได้นำมาตั้งไว้ก๋างสองหน้ากองตาน ก็เปื้อจักได้ถวายเป๋นตานแก่องค์สรีสัพพัญญูพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ตี้ได้ตกบาดเต้าเข้ามาในสถานบ้านจองตี้นี้ บัดนี้ผู้ข้าจะขอโอกาสอาราธนาพระแก้วเจ้าสามประก๋าน จุ่งมีธรรมะเมตตาไหว้หน้าปฏิกาหะ ฮับเอายังวัตถุไทยตาน และจตุปัจจัยของเจ้าภาพเจ้าศรัทธาต้านตังหลายแล้ว ก็เปื้อจักได้อุทิศภาระนาบุญกุศลอันนี้ไปหายังผู้มรณาจุติต๋ายไปสู่โลกไปหน้า มีนามกรจื้อว่าแม่คำปัน หรือว่าแม่สอน สิทธิวงศ์ หล่อนว่าแม่คำปัน หรือว่าแม่สอน สิทธิวงศ์ หล่อนได้ต๋าย ได้วางอารมณ์อาลัยจิตเจตนาไป บ่จั่งได้ไปตกก๋างอบาย อ่าวร้อนในไฮ่บ่เป๋นฮ้อง ย้อนกรรมแก่นกล้าปาไป ในไปอยู่ตี้ไก๋ กาว่าตี้ไก๋ ก่อนว่าอยู่ตี้ไก๋ ก็ขอจุ่งได้มาภัตตาอนุโมทนา ฮับเอาภาระนาบุญกุศลผลบุญตานบัดเดี๋ยว เดี๋ยวนี้ตันใจ๋ แม่นว่าอยู่ตี้ไก๋สูนวิสัยมาบ่ได้บ่รอด ผู้ข้าก็ขอฝากกับยอดเทพไท้มเหสีกาเตวบุตร และเตวดาต๋นมีฤทธาแก่นกล้า ได้นำเอาภาระนาบุญกุศลอันเกิดจากรสพระธรรมเตสนา และเครื่องไตรยตานพร้อมโดยปัจจัยตังหลายมวลฝูงนี้ หื้อได้ไปจู๋จอดรอดเถิงยังจิตตาดวงวิญญาณของแม่คำปัน หรือว่าแม่สอน สิทธิวงศ์ แม่นว่าภาระนาบุญกุศลตี้ตางเจ้าภาพต้านตังหลายได้อุทิศไปในค่ำคืนวันนี้ยามนี้แล้ว ได้ไปจู๋จอดรอดเถิงยังจิตตะดวงวิญญาณของแม่คำปัน หรือว่าแม่สอน สิทธิวงศ์ ไปรอดเมื่อเจ๊า ก็ขอหื้อเป๋นดั่งข้าวงาย ไปรอดเมื่อขวาย ก็ขอหื้อกลับก๋ายเป๋นแผ่นผ้าแผ่นเสื่อ เครื่องนุ่งและครัวสง ก่อนไปเถิงเมื่อค่ำเมื่อแลง เมื่อต๋าวันลง ก็ขอหื้อกลับก๋ายเป๋นข้าวน้ำโภชนะอาหาร หื้อดวงวิญญาณของแม่คำปัน หรือว่าแม่สอน สิทธิวงศ์ ได้กิ๋น ได้บริโภคจุเยื่องจุประก๋านนั้น จุ่งจักมีแต๊งแต๊ดีหลี ยังบ่เต้าแต่นั้น บัดนี้ แม่นว่าจิตตะดวงวิญญาณของแม่คำปัน หรือว่าแม่สอน สิทธิวงศ์ หล่อนได้ขึ้นไปเถิงตี้สุคติดีแล้ว ผู้ข้าก็ขอเอาภาระนาบุญกุศลอันนี้ไปเตียมแถมหื้อได้สุขยิ่งกว่าเก่า หื้อได้ร้อยเต้าปันปูน หื้อได้กลับก๋ายเป๋นสะเปาเงินสะเปาคำลำใหญ่กว้าง หื้อได้ก๋ายเป๋นม้ามิ่งแก้ว ตั๋วจื้ออาจันใน หื้อได้ก๋ายเป๋นปัจจัยข้าวโป้ง ข้าวห่อเตียวตางต่อเนรปานนั้น จุ่งจักมีแต๊งแต๊ดีหลี บัดนี้ผู้ข้าจะขอโอกาสเวนตานต๋ามภาษาบาลีว่า สาธุ สาธุ โอกาสะ มะยัง ภันเต อิมานิ อัคคิ มาธุ บุปผาราชะ ตานัง โอตานะ ภิกขะหาระ ตานัง สหปูจาปะกะ รณะวิเศษะ ตานัง ภาชนะ ตานัง รสธรรมเทศนา ตานัง อาเพจะ อาสัทธารณะ สัพพะโลกิยะ โลกุตตระ สัพพะสัมปตินัง ยาวะ อะระหันตา อะระหันติ มะกะญาณัง นิพพานะปัจจโย โหนตุ โน ขะรา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข ครับ อันดับต่อไปนะครับ เนี่ย ก็ตางเจ้าภาพก็จะได้ประเคนสำหรับกัณฑ์เตสน์นะครับ วันนี้มีหลายกัณฑ์เนอะ ใผปรุงปรุงเอา เอาเถอะเนอะ ครับ อันดับแรกนี่ก็ถวายพระพุทธนะครับเนอะ ก็ขอกราบเรียนเจิญ ป้อหลวงพลอย ปงตาคำนะครับ ประธานชมรมผู้สูงอายุ บ้านปงไต ถวายพระพุทธนะครับเนอะ ครับ หลังจากนั้นก็ เอากัณฑ์เตสน์ของป้อน้อย สิทธิวงศ์นะครับเนี่ย ครับ เจ้าภาพเก่าก็ขอเจิญนะครับเนี่ย ตั๋วแทนของป้อน้อยนะครับเนาะ ป้อน้อย ป้อน้อยนั่นแหละ นี่ ขั้นอยู่สูงขนาด เอากะสวย เอากะสวยก็ได้ ครับ 80 ป๋ายหมดนะ อยู่ด้วยกั๋นมา อยู่กั๋นมาแต่อายุ 20 เฮาถามว่าละกะคิดเตื้อ บ่ละก็ละ เคี้ยวกั๋นนี่ก็มีนะ นะ เพราะว่าไม้เท้ายอดทองกระบองยอดเพชร ครับ กัณฑ์ต่อไปก็กัณฑ์ของป้าสว่าง ปงจันตานะครับเนี่ย ลุงแสวง ป้าบัวบาน ป้อเลี้ยงสมหวัง แม่เลี้ยงบุญทัน อ่ะ ขอเจิญเลย ตั๋วแทนนะครับ ครับ แล้วก็กัณฑ์ต่อไปกัณฑ์ของนายเฉลิม นางแสงจันทร์ครับ นายสมัคร นางเกษม นายชูเกียรติ อาจ๋ารย์ธัญพร ยะยะเป้า นายโอภาส นางวณิชยานะครับ อ่ะ ขอเรียนเจิญครับเนี่ย ตั๋วแทน ครับ แล้วก็กัณฑ์ต่อไปก็กัณฑ์ของป้ออ้าย แลวลิตนะครับ แม่น้อย อ้ายสุรินทร์ ป้อเลี้ยงหลวด แม่เลี้ยงน้อยแอ อ้ายสุรินทร์ ขอเรียนเจิญครับ ครับ แล้วก็กัณฑ์ต่อไปนะครับ ครับ และกัณฑ์ต่อไปก็กัณฑ์ของป้อน้อยไล ปงจันตานะครับ พร้อมโดยลูกหลานญาติพี่น้อง ขอเรียนเจิญครับเด้อ ครับ แล้วก็กัณฑ์ต่อไปนะครับ ก็กัณฑ์ของป้อกมลครับ แม่จำราน พร้อมโดยผู้ช่วยวสันต์นะครับ นางจรุนันท์ ตาวันศรี ปี้น้องบ้านมะกอกนาบัวนะครับ ขอเรียนเจิญครับ ครับ แล้วก็กัณฑ์ต่อไปก็กัณฑ์ของนายบุญยก นางนิด บุญแปงนะครับ พร้อมโดยลูกหลานก็ขอเจิญครับเด้อ ครับ แล้วก็กัณฑ์ต่อไปก็กัณฑ์ของผู้สูงอายุบ้านโป่งใต้เฮาเน่อ ขอเรียนเจิญนะครับ ครับ นางนิด ปงจันตาเน่อ โห เฒ่าบ่ถาม ซองนะมิ สำหรับมันมีซองนี่อันนะครับ อ่ะ เรียบร้อยกะเจ้าภาพ ศรัทธาปี้น้องเฮากะเตรียมน้ำยาเน่อ ครับ มานับต่อไปครับ ตางผู้สูงอายุเปิ้นกะเป๋นเจ้าภาพกัณฑ์เตสน์ในค่ำคืนวันนี้ จ้วยกั๋นไห้กั๋นฮอมมากับปัจจัยกะยังเหลืออยู่นะครับเน่อ ครับ กับเปิ้นบอกไม่เดียวดูนะ ฟัง ครับ จะหื้อผู้สูงอายุนะครับ เปิ้นจะมอบหื้อตางเจ้าภาพนะครับเน่อ ก็เพราะฉะนั้นขอเจิญปู่หลวงพลอยนะครับ มอบหื้อตางป้อน้อยนะครับเนาะ ถ่ายกำยืนนี่เหมาะกั๋นเนาะ ถ่ายกำย่างบ่ได้เนาะ อ่ะ ต่อไปก็ฮับปอนจากต้านมหาเนาะ ครับ อาจารย์มหาวิทยาลัย ญาติโยมท่านสาธุชนทุกท่าน นอกจากตี้ป้อแม่ปี้น้องศรัทธาเนี่ย ตี้ป้อหนานได้เอ่ยนามไปแล้ว ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์แล้ว ก็ยังมีทีมงานรายการธรรมะคลายเครียด คลื่น 104.50 วัดฝายหิน ก็ได้ร่วมกั๋นเป๋นเจ้าภาพตานหาแม่คำปันในวันนี้ตวย ก็ขอทุกท่านตั้งอกตั้งใจ๋ฮับปอนหยาดน้ำ อุทิศไปหื้อดวงวิญญาณของแม่คำปันเน่อ ยะถา วาริวะหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปัณณะระโส ยะถา มะณี โชติระโส ยะถา เจโตปนิธานัก กัมมะกัมผาถนาของเจ้าสมณะศรัทธา มูลศรัทธาจุผู้จุคนต่างก็ได้ปากั๋นสรงขงไขว่ ตบแต่งแป๋งพร้อมน้อมนำมายังจตุปัจจัยไตยตานตังหลาย มวลฝูงนี้มาทะปนาถวายเป๋นตาน เปื้อตี้จะอุทิศบุญกุศลไปหาดวงวิญญาณของแม่คำปัน สิทธิวงศ์ หรือแม่วุ้ยซอน ก็ขอได้ไปจุจอดรอดเถิง เติงตันต๋ามกัมมะกัมผาถนาจุเยื่องจุประก๋าน นั้นจุ่งจักมีดังบาทพระบาลีว่า ทานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทักขิโต เปตานะ ปูจา จะ กะตา อุรารา พะรัญจะ ภิกขูนะมะนุปะทินนัง ตุมเมหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อันดับต่อไปก็เป๋นรายการสุดท้ายเนาะ จะไหว้พระแล้วก็แผ่เมตต๋านะครับ เนี่ย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ อิมินา ปุญญะกัมเมนะ โดยเตจะผละบุญ อันผู้ข้าได้หื้อตานไปในวันนี้ ขอหื้อไปก้ำจูอุดหนุน ผู้ตี้มีจีวิตอยู่ และล่วงลับไป คือปิตามารดา ลูกเต้าหลานเหลน และญาติกาครู อุปัชฌายะอาจารย์ พระมหากษัตริย์ และมิตรตี้ฮักเปื้อนจารา พระภูมิเจ้า คุณพระศรีอาน พระธรณี และนางพระคงคา และพญายมราช และนายริยาบาล ตั้งเต้าจตุโลกบาล สิริปุตตะอามาตย์ จันจตุหาราชิกาเบื้องบน จ๋นเถิงตี้สุดพรหม ลงมาเบื้องต่ำ ตั้งแต่อเวจี ขึ้นเถิงมนุษย์โลก โดยรอบสุดขอบจักรวาล อนันตาจักรวาล แม่นต้านตังหลายได้ตุ๊กข์ ขอหื้อป๊นจากตุ๊กข์ ต้านตังหลายได้สุข ขอหื้อได้สุขยิ่งยิ่งขึ้นไป โดยเตจะผละบุญ อันผู้ข้าได้อุทิศ ขอหื้อเป๋นปัจจัยแก่พระนิพพาน ในอนาคตกาละอันจักมาไปหน้านั้นแด่เต๊อะ สัพเพสัตตา สัตว์ตังหลายตังมวล อาเวรา โหนตุ เป๋นผู้บ่มีเวรเต๊อะ อัพพยาปชชา โหนตุ เป๋นผู้บ่เบียดเบียนกั๋นเต๊อะ อานิฆา โหนตุ เป๋นผู้บ่มีตุ๊กข์ก๋ายตุ๊กข์ใจ๋เต๊อะ สุขี ปะริหารันตุ เป๋นผู้มีสุขฮักษาต๋นเต๊อะ สัพเพ สัตว์ตังหลายตังมวล ตุ๊กขา ปะมุญจันตุ จุ่งป๊นจากตุ๊กข์เต๊อะ สัพเพ ตังหลายตังมวล มารัฏฐะสัมปะติโต วิกัสสันตุ อย่าได้ปราศจากสมบัติอันต๋นได้แล้วนั้นเต๊อะ ภันเต ข้าแด่เจ้าคุณ อะหัง อันว่าข้า วันตามิ ก็ไหว้ ปาเตยัง ตี๋นตังสอง ตุมหากัง แห่งเจ้าคุณ ตุมเห อันว่าเจ้าคุณ ขะมะทะ จุ่งอด สัพพัง อะปะระทัง ยังสัพพะโต้ษตังมวล มีแก่ข้า ปุญญัง อันว่าบุญ มะยา อันข้า กะตัง หากได้กระตำแล้ว สามินา อันเจ้ากู อนุโมทิตัพพัง เปิงจมจื้นยินดี ซึ่งบุญอันนี้ ปุญญัง สามินา อันเจ้ากู กะตัง หากได้กระตำแล้ว ตาตะปัง เปิงหื้อ หังแก่ข้าแล สาธุ สาธุ โดยดี อะหัง อันว่าข้า อนุโมทามิ ก็ยินดี ซึ่งอาก๋านอันเจ้ากูลดโต้ษมีแก่ข้านั้นแล ครับ ก็เสร็จเรียบร้อยนะครับนะ อ้าว ปอออก เก็บซองเก็บปัจจัยนะ อ่ะ ต่อไปก็ขอเจิญท่าน ผอ. สิทธิชัยนะครับ สิทธิวงศ์ ตั๋วแทนของลูกหลานแม่สอนนะครับนะ ก็จะได้มากล่าวขอบคุณป้อแม่ปี้น้องนะครับ ตลอดจ๋นเถิงปี้น้องตี้มาจากเจียงใหม่นะครับเนาะ ครับ ก็ขอเรียนเจิญครับ ท่าน ผอ. นี่เป๋น ผอ. ผู้อำนวยก๋านโรงเรียนปงรัชดานะครับ จังหวัดพะเยานะครับเนาะ อ่ะ ขอกราบเรียนเจิญครับ ครับ ครับ ก็ขอกราบขอบคุณนะครับ ต้านป้อหลวงนะครับ ปี้ๆ น้องๆ นะครับ ตี้ได้มางานของแม่สอนนะครับ ในวันนี้นะครับ ครอบครัวสิทธิวงศ์นะครับ ครอบครัวปงจันตานะครับ ก็ขอขอบคุณนะครับ ทุกท่านตี้มาร่วมทุกวันนะครับ ตั้งแต่ตี้แม่สอนเปิ้นเสียไปนะครับ ในโอกาสนี้ถ้ามีสิ่งใดตี้มันบ่ถูกอกถูกใจ๋นะครับ แล้วก็มันบ่ได้ไปทักทายนะครับ ทุกท่านก็ขอสุมาอภัยนะครับ มา ณ โอกาสนี้ตวยนะครับ ขอบคุณครับ ครับ อันนี้ก็เป๋นเสียงตางตั๋วแทนเจ้าภาพนะครับนะ ก็ได้ขอบคุณปี้น้อง ตึงบ่ว่าเจียงใหม่ ตึงบ่ว่าลำปางนะครับ ได้มาร่วมก๋านร่วมงานในค่ำคืนวันนี้ครับ บุญใดกุศลใดตี้เจ้าภาพได้เยียะได้ทำ ก็ขอบุญนั้นกุศลนั้น ได้ไปหลอดไปเถิงจิตวิญญาณของแม่สอน สิทธิวงศ์นะครับ แล้วก็ย้อนรอยถอยหลัง ปกปักฮักษาศรัทธาป้อแม่ปี้น้อง โดยเฉพาะปี้น้องตางเจียงใหม่นะครับเนาะ ปิ๊กบ้านปิ๊กจอง ขอเดินทางโดยสวัสดิภาพนะครับ เอาขะโยมเน่อ ขะโยมหลวงป้อ มาเอาสำรับไปใส่รถกำเน่อ